30. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ވާއިލް ބުނު ޙަޖަރިލް ޙަޟްރަމީ ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. މިމަނިކުފާނުގެ ބައްޕާފުޅަކީ ޔަމަނުކަރައިގެ ރަސްކަލެކެވެ. މިމަނިކުފާނު ރިވާކުރައްވަތޭ، ތިމަން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ދިޔައިރު، ތިމަން އަންނާނޭ ވާހަކައިން އިތުރު އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ޚަބަރު ކުރައްވާފައިވެއެވެ. އެ ބޭކަލުންނަށް ޙަދީޘް ކުރައްވާފައިވެއޭ، ތިޔަބައިމީހުންގެ ކައިރިއަށް ވާއިލް ބުނު ޙަޖަރު އެބަ ވަޑައިގަންނަވައެވެ. އެމަނިކުފާނަކީ ވަރަށް ދުރު ރަށަކުން ވަޑައިގަންނަވާ މާތް ބޭފުޅެކެވެ. ވަޑައިގަންނަވަނީ މާތްރަސްކަލާނގެ ދީނަށް ވެދިވަޑައިގަތުމުގެ އެދުންފުޅުގައެވެ. އެއީ ޙަޟްރަމައުތުގެ ރަސްދަރިކަލެކެވެ. އެމަނިކުފާނަށް ވާނީ ތިޔަބައިމީހުން ވެސް ކަމޭ ހިތާށެވެ. ދެންފަހެ އަހުރެން މަދީނާޔަށް އެރުމުން ލައިގަންނަ ހާ މީހަކު އަހުރެންނަށް އަދަބުވެރިވެ ސަލާމްކޮށް ކަމޭ ހިތާ މިވާހަކަ ބުނާން ފަށައިފޫއެވެ. ދެން އަހުރެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ދިޔުމުން ވަރަށް މާތްކޮށް ހިއްތަވާ އެކަލޭގެފާނުގެ ރިދާކޮޅު ފަތުރުއްވާ އެމަތީގާ ބޭންދެވިއެވެ. ދެން އަހުރެން އިސްލާމް ވުމުން ވަރަށް އުފާ ކުރައްވާ ހެޔޮދުޢާ ކުރެއްވިއެވެ. ދެން މިންބަރަށް އަރާ ވަޑައިގެން މީސްތަކުން އެއްކުރައްވާ ޙަދީޘް ކުރެއްވިއޭ، އައްޔުހައްނާސް، މިހުންނެވީ ވާއިލް ބުނު ޙަޖަރެވެ. މިމަނިކުފާނަކީ ވަރަށް ދުރު ރަށަކުން އިސްލާމް ދީނަށް އެދިވަޑައިގެން ވަޑައިގަތް މާތް ރަސްދަރިކަލެކެވެ. ތިޔަބައިމީހުން މިމަނިކުފާނުގެ ޤަދަރު ދަންނާށެވެ. އަހުރެން ދެންނެވީމޭ އާދޭހޭ، އަޅުގަނޑު އައީ ރަސްކަމާއި ޢިއްޒަތެއްގެ މުހުތާޖެއްގައެއް ނޫނެވެ. ހަމަ އެކަނި މާތްރަސްކަލާނގެ ރުއްސެވުން އެދިގެންނެވެ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ މަނިކުފާނަށާއި މަނިކުފާނުގެ ދަރިކޮޅަށް ބަރަކާތް ލައްވާނެތެވެ. ދެން މިންބަރުން ފައިބާވަޑައިގެންފިއެވެ. ފަހެ މި ވާއިލް ބުނު ޙަޖަރު ރިވާ ކުރައްވަތޭ، ތިމަން މަނިކުފާނު އިސްލާމް ވުމުގެ ސަބަބަކަށް ވީ ކަމަކީ، އަހަރެމެން ގަނޑުވަރު ތެރޭގެ ބޭފުޅުން އަޅުކަންކޮށް އުޅުއްވާ ބުދަކީ ޔަމަނު ޢަގީގުން ހަދާފާ ހުރި ބުދެކެވެ. އެއްދުވަހަކު މެންދުރުގަނޑުގާ އެ ބުދު ހުންނަ ތަނުން މާ ގަދަ އަޑެއް އިވޭން ފެށީމާ ގޮސް ވަންއިރު، އެ އަޑަކީ އެ ބުދުގެ ތެރެއިން ނުކުންނަ އަޑެކެވެ. ދެން އަވަހަށް ސަޖިދަޔަށް ތިރިވެއްޖައީމެވެ. އެތަންވަޅުގާ އެ ބުދުގެ ތެރެއިން މާ ގަދަ އަޑަކުން ޅެމެއް ކިޔާ އަޑު އިވޭން ފަށައިފިއެވެ. އެ ޅެމަކީ މިއެވެ. وا عجبا لوائل بن حجر يخال يدري وهو ليس يدري ماذا يرجي من نحيت صخر ليس بذي نفع ولا ذي ضر لو كان ذا حجر أطاع أمري. މި ޅެމުގާ އެކުލެވިގެންވާ މާނައީ، ވާއިލް ބުނު ޙަޖަރާގެން ޢަޖާބު ހުއްޓެވެ. ހީކުރަނީ އެއްޗެއް އެނގޭ ކަމަށްތާއެވެ. ހަމަ އެކައްޗެއް ނުއެނގެއެވެ. ހިލަޔަކުން ކޮށާ ހަދާފާހުރި އެއްޗެއްގެ ކިބައިން އެދިއުޅެނީ ކޮން ކަމެއްބާވައެވެ؟ އެއަކީ އެއްވެސް މަންފާއެއް އުނދަގުލެއް ކުރެވޭ އެއްޗެއް ނޫނެވެ. ހޭވެރިކަމެއް ވަނީވިއްޔާ މަގޭ އަމުރަށް ކިޔަމަން ވާނެއެވެ. ދެން އަހުރެން ފުންމާގެން ތެދުވެފާ ބުނެފީމޭ، އޭ މަގޭ ނަސޭހަތްތެރި މިތުރާއެވެ. ކަލޭގެ މަށަށް އަމުރުކުރަނީ ކޮންކަމަކަށްތޯއެވެ؟ މިހެން ހަމަ ބުނުމުން ކިޔާން ފަށައިފިއެވެ. ارحل إلى يثرب ذات النخل تدين دين الصائم المصلي محمد النبي خير الرسل. މި ޅެމުގާ އެކުލެވިގެންވާ މާނައީ، ކަދުރު ރުއްތައް އެހުންނަ ޔަސްރިބަށް ދަތުރު ކުރައްވާށެވެ. ނަމާދު ކުރައްވާ ރޯދަ ހިއްޕަވާ އެ އުޅުއްވާ ނަބިއްޔާގެ ދީނަށް ވަންނަވާށެވެ. އެއީ ރަސޫލު ބޭކަލުންކުރެ ހެޔޮވެގެންވާ މުޙައްމަދު ނަބީ ކަލޭގެފާނެވެ. މިހިސާބަށް ކީތަނާ އެ ބުދު ބަންޑުން ވެއްޓި ކަނދުރާއިން މުގުރިއްޖެއެވެ. ދެން އަހުރެން ދަތުރުކޮށް މަދީނާޔަށް ދިޔައީއެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ދުވަސްވަރުގާ ބައެއް ޖަނަވާރުގެ ކިބައިން އިވުނު ވާހަކަތައް ދަންނައެވެ. ފަހެ އެއީވެސް ވަރަށް ގިނަ ވާހަކަތަކެކެވެ. 31. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން އަބޫ ސަޢީދިލް ޚުދްރީގެފާނު ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވެޔޭ، އެއްދުވަހަކު ބަކަރި ހުއިހައްޕާ މީހަކު އެ މީހާގެ ބަކަރިތަކާގެން ދަނިކޮށް، ވަގެއް އައިސް އެ ބަކަރިތަކަށް ހުރަހެޅިގެންފިއެވެ. އެ ހުއިހައްޕާ ކަލޭގެ އެކަން މަނާކުޅަވުމަށް އެ ދިމަދަށް ވަދެގެންފިއެވެ. ފަހެ އެ ވަގު ފޫހަރާލާގެން އިށީނދެފާ ބުނެފިއޭ، މާތްރަސްކަލާނގެ ކިބަޔަށް ތަޤްވާވެރިވާށެވެ. މަގޭ ރިޒްޤާއި މަށާއި ދިމަދަށް ތިޔަ ވަދެގަތީ ކޮން ގޮތަކުން ހެއްޔެވެ؟ އެ ބަކަރި ގޮވި ކަލޭގެ ބުނެފިއޭ، އަހުރެންގެ ކަންތަކަށް ވުރެ ތިޔަ ކަންތަކުގެ ޢަޖާއިބު މާ ބޮޑުތާއެވެ. ތިޔައީ ވަގެއް ވިއްޔާއެވެ. ތިޔަ އިނދެގެން ބަސްމޮށެނީ އާދަމުގެ ދަރިންގެ ބަހުން ވިއްޔާއެވެ. ވަގު ބުނެފިއޭ، މިއަށްވުރެ އަދި މާ ޢަޖާއިބު ބޮޑު ކަމެއްގެ ވާހަކަ ބުނެފާ ހުރީމެވެ. އެކަމަކީ ކީރިތިވަންތަ ބޮޑު ސުވާމީގެ ފޮނުވި ރަސޫލަކު މިއޮއް މަދީނާގާ ހުންނަވައިގެން ވެދިޔަހާ ކަންތަކާ ވާންހުރިހާ ކަންތަކެއްގެ ވާހަކަފުޅު އެ ދައްކަވަނީއެވެ. އެއީވެސް އާދަމުގެ ދަރިއެކެވެ. ދެންފަހެ އެ ބަކަރި ގޮވި ކަލޭގެ ބަކަރިތަކާގެން މަދީނާއަށް އަރާ، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ މިވާހަކަ ދަންނަވާ އިސްލާމްވެއްޖެއެވެ. ދެން އިތުރު ރަސޫލުއްލާހިގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، ބަކަރި ގޮތްވާގެ ބަސް ތެދެވެ. ޤިޔާމަތުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ވަލް ޖަނަވާރު އިންސާނުންނާއި ވާހަކަ ދެއްކުން ވެއެވެ. ތިމަން ކަލޭގެފާނު މި ވިދާޅުވަނީ ތެދުބަސްފުޅެވެ. ތިޔަބައިމީހުންގެ ފައިވާނުގެ ވަދާއި ހަންމުށީގެ މުއްގަނޑު ތިޔަބައިމީހުންނާއި ވާހަކަ ދައްކައިފުމަށްދާންދެން ޤިޔާމަތް ޤާއިމް ނުވާ ހުއްޓެވެ. ސަލާމާއި ޞަލަވާތްލެއްވި އިތުރު ކަލޭގެފާނު ރަސޫލުކަމާގެން ފޮނުއްވެވުނު ދުވަސްވަރުގާ ގަސްގަހާގެހީން އެކަމާ މެދުގާ އިވުނު އަޑުތައްވެސް ވަރަށް ގިނައެވެ. 32. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ސައްޔިދުނާ އަބޫބަކުރުގެފާނު ރިވާކުރައްވާ ވާހަކަ ވެއެވެ. ފަހެ އެކަލޭގެފާނުގެ އަރިހުން މީހަކު ސުވާލު ކުޅައޭ، އިސްލާމްދީން އައުމުގެ ކުރީގާ ކަލޭގެފާނު އިތުރު ރަސޫލުﷲގެފާނުގެ ނަބީކަމުގެ އެއްވެސް ޢަލާމަތެއް ދެކެވަޑައިގަތީމުތޯއެވެ؟ ވިދާޅުވިއޭ އާނއެކޭ. ކިތަންމެ ކަމެކެވެ. އޭތެރެއިން އެއްކަމަކީ، އެއްދުވަހަކު ބޮޑު ގަހެއްގެ ހިޔަލުގާ އިންދާ، އެ ގަހުން އެއް ގޮތްޕެއް އަހުރެންގެ ބޮލާ ދިމާޔަށް ލެނބޭން ފަށައިފިއެވެ. އަހުރެން ޙައިރާންވެގެން ބަލާން އިންދާ، އެ ގަހުން އިވުނު އަޑަކީ، ފަހުޒަމާނުގެ ނަބިއްޔާ މިވެނި އިރަކުން އެވެނި ގޮތަކަށް ފާޅުވާނެއެވެ. ކަލޭގެފާނީ އެ ނަބިއްޔާގެ އަރިހުގާ އެންމެ ބާއްޖަވެރިކަން ބޮޑު މީހާއޭ މިހެންނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ނަބީކަމާގެން ފޮނުއްވެވުނު ޒަމާނުގާ މަތީން ގިނިހިލަތައް ވެއްޓިގެން އަންނަތަން ފެނުން ގިނަވުމާއި، މަތިވެރިވެގެންވާ ޢާލިމްތަކުން އެހުމުން ވައްކަންކުޅަވުމަށް އަރާގެންދާ ޝައިޠާންތަކުން ފައްސާލެވި، އެއުރެން ހަލާކުވުމާއި މިކަންކަން ދަންނައޭ. ފަހެ އިބްނު އިސްޙާޤު ރިވާކުރައްވައޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ނަބީކަމާގެން ފޮނުއްވެވުމުގެ ޒަމާން ގާތްވުމުން ޝައިޠާނުންގެ ކިބައިން އެހުމުން ވައްކަންކުޅަވުން މަނާކުރެވިއްޖެއެވެ. އެއުރެން އެކަމަށް އަރާ ތިބޭ ތަންތަނުން ފައްސާލެވި، އެއުރެންނާ ދިމާޔަށް ގިނި ހިލަތައް އަންނާން ފަށައިފިއެވެ. މިކަމުގެ ސަބަބުން އެ ޝައިޠާނުންނަށް ދުނިޔޭގެ ތެރޭގާ އަލުން ބޮޑު ކަމެއް ޙާދިސް ވަނީކަން އެނގިއްޖެއެވެ. މި ވާހަކަތައް މާތްރަސްކަލާނގެ މި އާޔަތުން އަންގަވާ ބަޔާން ކުރައްވާފާވެއެވެ. وَأَنَّا لَمَسْنَا السَّمَاءَ فَوَجَدْنَاهَا مُلِئَتْ حَرَسًا شَدِيدًا وَشُهُبًا وَأَنَّا كُنَّا نَقْعُدُ مِنْهَا مَقَاعِدَ لِلسَّمْعِ فَمَنْ يَسْتَمِعِ الْآنَ يَجِدْ لَهُ شِهَابًا رَصَدًا. މި އާޔަތުގާ އެކުލެވިގެންވާ މާނައީ، އަހަރެމެން އުޑުގެ ކާރިއަށް ގޮސް ބީހިގެން އިރު، އެތަން ފެނުނީ ގަދަފަދަ ރައްކާތެރިކަމާއި ގިނި ހިލައިން ފުރިގެން ވަނިކޮށްނެވެ. އަހުރެމެން އިހުގާ އެތަންތާނގާ އެހުމަށް އިށީނދެ ތިބޭ ކަމުގާ ވީމުއެވެ. މިހާރު އަހާން އުޅެފީވިއްޔާ ފާރަލައިގެން އޮންނަ ގިނި ހިލައެއް ފެނިދެއެވެ މިއެވެ. މިއީ ޖިންނީންނާއި ޖިންނީން ދެއްކި ވާހަކައިގެ ތެރެއިން ޖިންނި ސޫރަތުގާވާ އާޔަތެކެވެ. ފަހެ މިފަދައިން މާތްރަސްކަލާނގެ އެކަންތައް އެ ކުރެއްވީ، އެ ސުވާމީގެ ނަބިއްޔާގެ މައްޗަށް ވަޙީ ބާވާލައްވާ ޒަމާނުގާ އެކަން އެ ޝައިޠާނުންނަށް ވީއްލި އޮވެއްޖެ ނަމަ، އެއުރެން އެއުރެންގެ ކަހީނުންނަށް ގެނެސްދޭ ތަކެއްޗާއި، އެ ވަޙީއާއި އޮޅުންއަރާ މީހުން މަގުފުރެދިދާނޭ ކަމަށްޓަކައެވެ. އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތް ފަހަށްވެސް އެކަން ބަންދުކުރައްވާފާވާ ކަމީ، ކީރިތި ޤުރުއާން ދެމިއޮތުމަށް އިރާދަ ކުރައްވާފާވާ ކަމުގެ ބޮޑު ސަބަބެކެވެ. އެހެން ނޫންނަމަ، އެ ޝައިޠާނުން ގެންނަ ޚަބަރުތަކުގާ ދޮގާއި ތެދު ހުރުން އެކަށީގެން ވިޔަސް، ބުއްދި ބަލިވެފާ، މާތްރަސްކަލާނގެ ކަންތައް ހިންގަވާ ބޮޑު ޤާނޫނު ނުވިސްނޭ މީހުނަށް އޮޅުންއަރާ ގެއްލިއްޖައީހެވެ. މިކަން އެންގެވުމަށް އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާވޭ. لا كهانة بعد اليوم، މިއަދަށްފަހަކު ކަހީނުކަމެއް ނެތޭ. ދެންފަހެ މިކަންތައް ހިނގައިގަތުމުން ކަހީނުންގެ މީހުން ދައްކާ އުޅުނު ވާހަކަތަކީ ވަރަށް ގިނަ ވާހަކަތަކެކެވެ. 33. މި ބާވަތުގެ ވާހަކަތަކު ތެރެއިން މުއައްރިޚުންގެ ބައެއް ބޭކަލުން ރިވާކުރައްވާ ވާހަކަ ވެއެވެ. އެ ބޭކަލުން ލިޔުއްވާފާ ވެއޭ، ގިނި ހިލަތަކުގެ ކަންތައް ދެކިގެން އެކަމަށް ބިރުވެތިވެގެން އެންމެ ފުރަތަމަޔަށް އުޅެގަތް ބަޔަކީ ޘަޤީފު ވަންހައިގެ މީހުންނެވެ. މިބައިމީހުން މިކަން ދެކެ ބިރުވެތިވެ ކަންބޮޑުވެގެން ދިޔައީ ޢަމްރޫ ބުނު އުމައްޔަތައް ޟަމްރީއޭ ކިޔޭ މީހަކުގެ ގާތަށެވެ. މީނާޔަކީ ޢަރަބީންކުރެ ފިކުރުވެރިކަމާއި ބުއްދިއަށް އަރާހުރި މީހެކެވެ. މީނާގެ ގާތަށް ގޮސް ބުނެފޫއޭ، އޭ ޢަމްރާއެވެ! މި އުޑަށްވެގެން މި އުޅޭ ގޮތެއްގެ ޚަބަރެއް ކަލޭގެ ކިބާގާ ނުވޭ ހެއްޔެވެ؟ އޭނާ ބުނެފިއޭ، ނޫނެކޭ، ނޫނެކޭ، ތިޔަބައިމީހުން ވެސް ރަނގަޅަށް ވިސްނާ ބަލާން ތިބެ ބަލާށޭ، ތިޔަ ވެއްޓިގެންދާ ތަރިތަކީ އުޑުގާ ސާބިތުވެގެން އެ ހުންނަ ނަކަތްތަކާއި ބުރުޖުތަކުގެ ތަރިތައްތޯ ނުވަތަ ތަރީގެ ސިފައިގާ ދާ އެހެން އެއްޗެއްތޯ ބަލާށެވެ. ފަހެ ވެއްޓިގެން އެދަނީ މިބުނި ސާބިތުވެ ހުންނަ ނަކަތާއި ބުރުޖުތަކުގެ ތަރިތައް ކަމުގާ ވެއްޖިއްޔާ، ތިޔަކަންތަކަކީ ދުނިޔެ ފަށްޖެހި ޢާލަމްތައް ހަލާކުވުމެވެ. އެ ތަރިތައް ނޫން އެހެން އެއްޗެއް ކަމުގާ ވެއްޖެނަމަ، އެއީ ޚަލްޤުތަކުންގެ މެދުގާ އަލުން އުފެދޭ ކޮންމެވެސް ބޮޑު ކަމެއްގެ ޢަލާމަތެކެވެ. އަހުރެންގެ ހިތުން އެކަމަކީ ޢަރަބީންގެ ތެރެއިން ނަބިއްޔަކު ފާޅުވުމެވެ. އެއީ އަހުރެމެންނަށް އިވިފާވާ ވާހަކައެކެވެ. 34. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ލަހަބް ވަންހައިގެ ވުހައިބް ބުނު މާލިކު ރިވާކުރެއްވި ވާހަކަ ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، އެއްދުވަހަކު އިތުރު ރަސޫލުﷲގެފާނުގެ އަރިހުގާ އަހުރެން ވެސް އިންދާ، އެ މަޖްލިސުގާ ކަހީނުންގެ ވާހަކަޔާއި ކަހީނުކަމުގެ ވާހަކަ ދެކެވެން ފަށައިފިއެވެ. އަހުރެން ދެންނެވީމޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ! ޖިންނީންގެ ކިބައިން އުޑުތައް ބަންދުވެ، އެހުމުން ވައްކަންކުޅަވުން މަނާވެއްޖެކަން ޢަރަބީންކުރެ އެންމެ ފުރަތަމަޔަށް ދެނެގަތް ބަޔަކީ އަޅުގަނޑުމެންނެވެ. އެގޮތަކީ ގިނިހިލަތައް ދިޔުން ގިނަވެގަތީމާ، އެކަމަށް ސިހިގެން އަޅުގަނޑުމެން ދިޔައީ އަޅުގަނޑުމެންގެ ކަހީނުގެ ގާތަށެވެ. އޭނާގެ ނަމަކީ ޚަޠަރު ބުނު މާލިކެވެ. އޭނާޔަކީ ޢުމުރުން 280 އަހަރުވެފާ ހުރި މުސްކުޅިއެކެވެ. އޭނާ ހުންނަ ވަޒަނަކީ ފަރުބަދައެއްގެ ހޮހަޅެކެވެ. އޭނާޔަކީ ޢަރަބީންގެ ކަހީނުންކުރެ އެ ޢިލްމަށް ބޮޑު މީހެކެވެ. ފަހެ އޭނާގެ ގާތަށް ގޮސް އަޅުގަނޑުމެން ބުނެފީމުއެވެ. އޭ ޚަޠަރާއޭ! ރޭރޭގަނޑަށް މިހިރަ ވެއްޓޭ ގިނަ ތަރިތަކުގެ ޚަބަރެއް ބޭބޭގެ ކިބާގާ ވޭތޯއެވެ؟ މިކަމަކީ އަހަރެމެން ވަރަށް ސިހި ބިރުގެންޖެ ކަމެކެވެ. އޭނާ ބުނެފިއޭ، ތިޔަ ކުދީން މިރޭގެ ހާރުދަމުގެ ވަގުތުގާ އައިސްބަލާށެވެ. އޭރުން ތިބާ ކަންތަކުގެ ޚަބަރެއް އަންގާފާ ހުރީމެވެ. އެއީ ހެޔޮ ކަމެއްތޯ، ނުބައި ކަމެއްތޯ، އަމާން ކަމެއްތޯ، ބިރުވެރި ކަމެއްތޯ ބަލާފާ ހުރީމެވެ. ދެން އަޅުގަނޑުމެން އެނބުރި ގޮސްފާ އޭނާ އެބުނި ވަގުތަށް އޭނާގެ ކައިރިއަށް ހިނގައްޖައީމުއެވެ. ދިޔައިރު އޭނާ ހުރީ ދެފައިތިލަ މައްޗަށް ކޮޅަށް ތެދުވެ، ދެލޯ ބޮޑުކޮށް މަތި ބަލަހައްޓައިގެންނެވެ. އަޅުގަނޑުމެން އޭ ޚަތުރާއޭ، އޭ ޚަތުރާއޭ ގޮވާލީމާ، ފުރަގަހަށް އަތްގެނައިސްފައި ހަނު ތިބުމަށް އިޝާރަތްކޮށްފިއެވެ. ދެން އަޅުގަނޑުމެން މަޑުމަޑުން ތިއްބާ ކުޑަ އިރުކޮޅަކުން ބޮޑު ތަރިއެއް ވެއްޓިގެން ދާން ފަށައިފިއެވެ. ކުއްލިއަކަށް ޚަތުރު ހަޅޭލައިގެންފައި ގޮވާލިއޭ، އާ އާ، ޖެހިއްޖެޔޭ، ޖެހިއްޖެޔޭ، ޢުޤޫބާތް ލިބިއްޖެޔޭ، އޭނާގެ ޢަޒާބު އަވަސްވެއްޖެޔޭ، އޭނާޔަށް އައި ގިނިހިލަ އޭނާ އަންދައިފިޔޭ، އޭނާގެ ޒުވާބު ހުސްވެއްޖެޔޭ، އޭ ހުރި ހިތާމައިގެ ބޮޑުކަމާއޭ، އޭނާގެ ހިތް ވިރިއްޖެޔޭ، ބަލިކަން އައިސް ޖެހިއްޖެޔޭ، އޭނާގެ ވާތައް ކެނޑިއްޖެޔޭ، ޙާލުތައް ތަޣައްޔަރު ވެއްޖެޔޭ، އޭ ސަހަރޯ، އޭ ސަހަރޯއޭ، ކަންތައް ވާ ނިމިއްޖެޔޭ، ތެދުމަގުވެސް ފެނިއްޖެޔޭ، އެނގިއްޖެޔޭ، އެނގިއްޖެޔޭ. ދެން އެ ޚަތަރު އެތަން އިރެއްވާންދެން ހަނު ހުރެފައި، އަޅުގަނޑުމެންނާ ދިމާއަށް އެނބުރި ހަށިފުރާ ނޭވާއެއް ލާފައި ގޮވާލިއޭ، އޭ ޤަޙްޠާން ވަންހައި ކުދިންނޭވެ! ބޭބެ ޙައްޤު ބަޔާންކޮށް ޚަބަރު ކުރަމޭ، އެހެރަ ފެންނަ މާތް ގެފުޅާއި ގެފުޅުގެ ރުކުންތައް ގަންދީ ހުވާކޮށްފައި ބުނަމޭ، ހަމަ ކަށަވަރުން ގަދަފަދަ ޖިންނީގެ ކިބައިން އެހުމުން ވައްކަން ކުޅައިން މަނަޢަވީއެވެ. އެ މަނަޢަވީ ކީރިތިވަންތަ ކަލާނގެ އަމުރުފުޅަށް އެހެރަ އަންނަ ގިނިހެލިތަކުންނެވެ. އެކަމެއް އެކަލާނގެ އެ ކުރައްވަނީ ޢިއްޒަތްތެރިވެގެންވާ ނަބީ ބޭކަލަކަށްޓަކައެވެ. އެ ބޭކަލަކު އެވަޑައިގަންނަވަނީ ބާވާލައްވާ ފޮތަކާއި، ޙައްޤާއި ބާޠިލު ވަކި ކުރައްވާ ގޮތަކައިގެންނެވެ. ކީރިތި ޤުރުއާނަކާއި ސީދާ ތެދުމަގަކައިގެންނެވެ. އެ ބޭކަލަކު އެ ސަބަބުން ބުދަށް އަޅުކަންކޮށް އުޅުން ވާނީ ބާޠިލެވެ. މިބުނި ބަހީ ކުށްނެތި ބުނި ފަންޑިތަ ބަހެވެ. ދެން މަޑުމަޑުން އެއްޗެއް ކިޔަކިޔާ ހަނު ހުރެއްޖެއެވެ. އަޅުގަނޑުމެން ބުނެފީމުއޭ އޭ ޚަތުރާއެވެ. ތިޔަބުނުއްވަނީ ވަރަށް ބޮޑު ވާހަކައެކެވެ. ތިޔަހެންވިއްޔާ އަޅުގަނޑުމެން ކުރާންވީ ކޮން ކަމެއްތޯއެވެ؟ އިރުކޮޅަކު ހުރެފައި ކިޔާން ފަށައިފިއެވެ. އޭ އަހުރެން ލޯބިވާ ޤައުމުގެ ކުދިންނޭވެ! ކުރާންވީ ކަމަކީ މަވެސް ހަމަ ކުރާންވީ ކަންތަކެވެ. އެކަމަކީ އިންސީންކުރެ ހެޔޮ ސާހިބާޔަށް ތަބަޢަވެ ގަތުމެވެ. ބަލަ އެ ސާހިބާގެ ބުރުހާނާއި ޙުއްޖަތްތައް އިރުގެ ދޯދި ފަދައެވެ. އެ ސާހިބާ ނަބީކަމާގެން އެ ފޮނުއްވެނީ ޢަރަބީންކުރެ ހިތްވަރުގަދަ ފަހުލަވާނުން ތިބި މައްކާއިންނެވެ. އެއްވެސް އޮޅުމެއް ނެތް ޙިކްމަތްތެރި ފޮތަކައިގެންނެވެ. އަޅުގަނޑުމެން ބުނެފީމުއޭ އޭ ޚަތުރާއެވެ. އެ ބޭކަލަކު ފާޅުވާހުށީ ފަހެ ކޮން ވަންހަޔަކުންތޯއެވެ؟ ކުޑަ އިރުކޮޅަކު ހުރެފައި ގޮވާލިއޭ ދިރި ދުނިޔޭގައި ހުރުން ގަންދީ ބުނަމޭ، އެއީ ޤުރައިޝް ވަންހައިގެ ސާހިބާއެވެ. އެ ސާހިބާގެ ޙުކުމްގައި އަނިޔާއެއް ނެތެވެ. ޚަލްޤުފުޅުގައި ޢައިބެއް ނުމެ ނެތްމެޔަ، ޚުލްޤުފުޅުގައި އުނިކަމެއް ނުމެ ނެތްމެޔަ. އަޅުގަނޑުމެން ބުނެފީމުއޭ އެ ވަންހައިގެ ކޮން ނަސްލަކުންތޯއެވެ؟ އިރުކޮޅަކު ހުރެފައި ގޮވާލިއޭ ގެފުޅު ގަންދީ މިހިރަ ބުނަނީއޭ، އެއީ ޢަބްދު މަނާފުގެ ހާޝިމްގެ ނަސްލުންނެވެ. ފޮނުއްވެނީ ހަނގުރާމަޔާގެންނެވެ. ކޮންމެ އަނިޔާވެރި އަބާއްޖަވެރިޔަކުގެ ޤަތުލާގެންނެވެ. މިއީ ބަޔާންވެގެންވާ ޙައްޤު ބަހެވެ. އަހުރެންގެ އެދުރު އެނގި ބަހެވެ. ދެން އިރުގަނޑެއް ވާންދެން މޫނަށް ރޫތަކެއް އަރުވާ، ދެލޯ މަރައިގެން ހުރެފައި ލޯ ބޮޑުކޮށްފައި ހަޅޭލައިގެންފިއެވެ. އައްލާހު އަކްބަރުލް އަކްބަރެވެ. ޙައްޤު އައިސް ފާޅުވީއެވެ. ޖިންނީންގެ ޚަބަރު ހުސްވީއެވެ. ދެން ހޭނެތި ބިމަށް ތިރިވެއްޖެއެވެ. ދެން އޭނާޔަށް ވާގޮތެއް ނުބަލާ އެތަނުން އެނބުރި އަންނާން ނުކެރި ތިއްބާ، ތިންރޭ ތިންދުވާ ފަހުން ހޭއަރައިގެން ފުންމައިގެން ތެދުވެ އަޑުގެ ކޮޅަށް ލާ އިލާހަ އިއްލައްލާހު ކިޔާ ހަޅޭލަމުން އޭނާގެ ހޮހަޅުގެ ތެރެއަށް ވަދެގެން ހިނގާއްޖެއެވެ. އެއަށްފަހަކުން އޭނާގެ ޚަބަރެއް އަދި އަދަށް ދާންދެންވެސް ނެތެވެ. މި ވާހަކަ ދެންނެވީމާ އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ސުބްޙާނައްލާހިއެވެ. ނަބީކަމާއި ދާދި ގާތް ބަސްތަކަކުން ބަސް މޮށެވިއެވެ. އޭނާޔަކީވެސް ޤިޔާމަތްދުވަހުން އެކަނި ވަކި އުންމަތެއް ކަމުގައި މަޙްޝަރަށް ފޮނުއްވޭނޭ މީހެކެވެ. 35. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ޞަޙީޙު މުސްލިމްގައި ރިވާވެގެންވާ ވާހަކަ ވެއެވެ. ފަހެ އިބްނު ޢައްބާސްގެ ކިބައިން މުސްލިމް ރިވާ ކުރައްވަތޭ، އަންޞާރިއްޔަ ބޭކަލުންކުރެ ޖަމާޢަތެއްގެ ބޭކަލުން ވިދާޅުވިއޭ، އަހުރެމެން އެއްރެއަކު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގައި ތިއްބާ ބޮޑު ތަރިއެއް ވެއްޓި އޭގެ އަލި އަރައިގެން ދިޔައެވެ. ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، މިގޮތަށް ވެއްޓޭ ތަރިޔާ މެދުގައި ޖާހިލިއްޔަ ޒަމާނުގައި ތިޔަބައިމީހުން ކިޔާ އުޅެނީ ކީކޭ ބާވައެވެ؟ އަހުރެމެން ދަންނަވައިފީމުއޭ، އަޅުގަނޑުމެން ކިޔާ އުޅެނީ އެއީ ރަސްކަލަކު އަވަހާރަވުމުގެ ޢަލާމަތެއް ކަމުގައެވެ. ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އެއަކީ ތިޔަހެންނަކުން ވާކަމެއް ނޫނެވެ. މާތްރަސްކަލާނގެ ކަމަކަށް ނިޔާއެއް ކުރައްވައިފިއްޔާ، އެންމެ ފުރަތަމަޔަށް ޢަރުޝި އުފުއްލަވާ މަލާއިކަތުން އެކަމެއްގެ ވާހަކައިން ތަސްބީޙަ ކިޔުއްވާފަތެވެ. އަދި އެބޭކަލުން އެއްބަޔަކު އަނެއްބަޔަކަށް ކިޔުއްވަތޭ، ތިޔަބޭކަލުން ތަސްބީޙަ ކިޔުއްވީ ކޮންކަމަކާތޯއެވެ؟ އެބޭކަލުން ބުނުއްވަތޭ، އެއީ މާތްރަސްކަލާނގެ މިވެނި ކަމަކަށް ނިޔާކުރެއްވީއެވެ. މިގޮތުން މިކަން މިހެން އައިސް ދުނިޔޭގެ އުޑުގެ މަލާއިކަތުން ތަސްބީޙަ ކިޔުއްވާފަތެވެ. މިތަންތަނުން ޝައިޠާނުން އެހުމުން ވައްކަންކޮށްގެން އައިސް އެއުރެންގެ ކަހީނުންނަށް ޚަބަރު ގެނެސްދެތެވެ. އެގޮތަށް އެ ޝައިޠާނުން އުޅެނިކޮށް އެއުރެނާ ދިމާޔަށް އެއްލޭ ގިނިހިލަ ފެންނަނީއެވެ. މި ޙަދީޘް މިއާއި ގާތް ގޮތަކަށް ބުޚާރީގައި ރިވާވެގެން ވެއެވެ. މި ޙަދީޘުން އެނގޭ އެއްކަމަކީ ޖާހިލިއްޔަ ޒަމާނުގައިވެސް އެގޮތަށް ތަރި އޮއްސޭ ކަމެވެ. އިތުރު އެކަލޭގެފާނު ނަބީ ކަމާގެން ފޮނުއްވެވުނު ޒަމާނުގައި އިހުގެ އާދަޔާއި ޚިލާފަށް މާ ގިނައިން އެބާވަތުގެ ތަރިތައް ވެއްޓޭތަން ފެނި މީސްތަކުން އެކަމަށް ބިރުގަންނަހާވެ އެވާހަކަ ދައްކާން ޖެހުނީއެވެ. އަދި ހަމަ މިފަދައިން ރިވާވެގެންވެޔޭ، ސަލާމް ލެއްވި ޢީސާގެފާނު ރައްކާވުމުން ޝައިޠާނުންތައް ހަތަރުވަނަ އުޑަށް އެރުން މަނާ ކުރެވުނެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނު ނަބީކަމާގެން ފޮނުއްވެވުނުމުން މުޅިން މަނާވެ، ޝައިޠާނުތަކުން އެހުމުން ވައްކަން ކުރުން ނެތި ދިޔައީއެވެ. މިގޮތުން ކަހީނުކަމުގެ ބާރު ހުސްވެއްޖެއެވެ. މިހާރު ކިރިޔާވެސް ވެވޭ ކަމަކީ އިންސާނިއްޔަ ރޫޙުގެ ބާރުން މި ބިންމަތީގާ އެކިއެކި ތަންތާނގާ ހިނގާ ކަންތަކުގެ ޚަބަރުތައް ބާވަތަކަށް ހޯދާގަތުމެވެ. ފާއިދަތު. ހިޖްރައިން 599 ވަނަ އަހަރުގަ އެއްރެއަކު ތަރިތައް މާ ގިނައިން ވެއްޓި އެކި ފުށްފުށަށް އުދުހި މުޅި ބިމަށް އަލިއަރާ މީސްތަކުން މިކަމުން ހައިރާންވެ ބިރުވެތިވެ ދުޢާތައް ކޮށް އުޅޭވަރު ވިއެވެ. ސީރަތުލް ޙަލަބިއްޔާގާ ލިޔުއްވާފާވޭ، ހިޖްރައިން 441 ވަނަ އަހަރުގާވެސް މިފަދައިން މިކަންތައް ހިނގިއެވެ. އަހުރެމެންގެ މި ޒަމާނުގަ ހިޖްރައިން 3300 ވަނަ އަހަރުވެސް ހަމަ މިފަދައިން އެކަންތައް ހިނގާފިއެވެ. އެކަންކަމުގެ ސިއްރުތައް ދެނެވޮޑިގެން ވާނީ ހަމަ މާތްރަސްކަލާނގެ ރަސްކަންފުޅެވެ. ކޮންމެއަކަސް މިއަކީ ވަޙީއެއް އަންނަ ޒަމާނެއް ނޫނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅާއި ސިފަފުޅުތައް އިހު ޒަމާނުގާ ބާވާލެއްވުނު ފޮތްފޮތުގާ ނަންގަނެވިގެން ވުމުގެ ޚަބަރުތައް ދަންނައެވެ. ފަހެ އިހު ޒަމާނުގެ ނަބީބޭކަލުންގެ މައްޗަށް ބާވާލެއްވުނު ފޮތްތަކުގެ ތެރެއިން އެއްވެސް ފޮތެއް އެކަލޭގެފާނުގެ ސިފަފުޅުތަކާއި ނަންފުޅު ގެނެވިގެން ވުމުން ހުސްވެގެން ނުވެއެވެ. އެ ފޮތްތަކުގެ ތެރެއިން ހަމަ އެއްވެސް ފޮތެއް އިތުރު އެކަލޭގެފާނުގެ ޒަމާން އާއިރުވެސް ސަލާމަތަކުން ނުމެ ނެތްމެޔަ. އެއީ އެ ފޮތްފޮތުގެ އަހުލުވެރި ދަންނަބޭކަލުން އެއުރެންގެ އެދުންތަކުގެ މައްޗަށް އެ ފޮތްފޮތް އަނބުރާ ކުށްކޮށް އެ ފޮތްފޮތް ވަނީ ހަލާކުކޮށްފައެވެ. އެކަމާ އެކުގާވެސް އެ ޒަމާނަށް އަތުވެއްޖައުމަށްދާންދެން އިތުރު އެކަލޭގެފާނުގެ ސިފަފުޅުތަކާއި ނަންފުޅުތައް ބަޔަކު މީހުން ޙަސަދަވެރިކަމާ ނުލާ އިންސާފުގެ ލޮލުން ބަލައިފީ ވިއްޔާ މުންކިރު ނުވެވޭވަރަށް ހުއްޓެވެ. މި ބާވަތުގެ ވާހަކަތައް ކަޢުބުލް އަޙްބާރުގެފާނާއި، ޢަބްދުﷲ ބުނު ސަލާމްގެފާނާއި، އަދި އެތައް ބޭކަލެއްގެ ކިބައިން ވަރަށް ގިނަ ގޮތްގޮތަށް ރިވާވެ މަޝްހޫރުވެގެން ވެއެވެ. އިތުރު އެކަލޭގެފާނުގެ ޒަމާން އާއިރުވެސް، އިހު ޒަމާނުގެ ފޮތްފޮތް އެ ފޮތްފޮތުގެ ދަންނަބޭކަލުން އެގޮތް މިގޮތަށް ހަދާ ސުންނާފަތިކޮށްފާވާ ވާހަކަ ކީރިތި ޤުރުއާނުން އެތައް އާޔަތެއްގާ ބަޔާން ކުރައްވާފާވެއެވެ. އޭތެރެއިން މިލިޔާ އާޔަތް ވެއެވެ. فَوَيْلٌ لِّلَّذِينَ يَكْتُبُونَ الْكِتَابَ بِأَيْدِيهِمْ ثُمَّ يَقُولُونَ هَٰذَا مِنْ عِندِ اللَّهِ لِيَشْتَرُوا بِهِ ثَمَنًا قَلِيلًا فَوَيْلٌ لَّهُم مِّمَّا كَتَبَتْ أَيْدِيهِمْ وَوَيْلٌ لَّهُم مِّمَّا يَكْسِبُونَ. ދެންފަހެ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޒަމާނާއި، އަހުރެމެންގެ މި ޒަމާނާއި ދެމެދުގާވެސް އެ ފޮތްފޮތަށް އެއުރެން އެތައް ގޮތެއް ހަދާ ކުށްކޮށްފޫއެވެ. ރޫމީންގެ އަމްބްރާޠޫރު ހިރަޤުލްގެ ޒަމާނަށް އާއިރު، އެއްފޮތް އަނެއްފޮތާއި ނުހަނު ތަފާތު 70 ވަރަކަށް އިންޖީލު އޮތްކަމުގާ ވިއެވެ. އެރަސްގެފާނުގެ ޒަމާނުގާ އެދީން ދަންނަ އެތައް ފާދިރީއަކު އެއްކުރައްވާގެން އެކަމާ ވާހަކަފުޅު ދައްކަވާގެން ކަމުނުދާ ކަމުގާވީ އެތައް އިންޖީލެއް އަންދާފޫއެވެ. މިހާރަށް އާއިރު އެއުރެން ޤަބޫލުކުރާ ކަމުގާ ވަނީ ހަތަރު އިންޖީލެކެވެ. އެއީ ޔޫޙަންނާ، ލޫޤާ، މުރުފިސް، ބޫލިސް، މި ހަތަރު މީހުންގެ ހަތަރު އިންޖީލެވެ. މި އިންޖީލްތަކުގާވެސް އެ ދެކެވެނީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ވާހަކަކަން އެނގޭ ވަރަށް އެ ވާހަކަ އެބަހުއްޓެވެ. އަދި ކަމުނުދިޔަ އިންޖީލްތައް އެންދި ޒަމާނުގާ ގެއްލިފާ އޮތް އިންޖީލެއް ދާދި މިޒަމާނެއްގާ އަނެއްކާ މަތިވެގެން، އެއީ މާ ސަލާމަތުން އޮތް އިންޖީލެއްކަމުގާ މިޒަމާނުގެ ނަޞާރާއިން ވާހަކަ ދައްކާ އެބަ އުޅެތެވެ. އެއީ ބަރްނާބާގެ އިންޖީލެވެ. މި އިންޖީލުގާ އިތުރު އެކަލޭގެފާނުގެ ވާހަކަތައް މާ ސާފު ސާފުކޮށް އެބަހުރި ކަމުގާ ވެއެވެ. ފަހެ އިތުރު އެކަލޭގެފާނުގެ ވާހަކަތައް އިހު ޒަމާނުގާ ބާވާލެއްވި ފޮތްތަކުގާ ނަންގަނެވިގެންވާ ކަމަށް ކީރިތި ޤުރުއާނުގާ ހުރި އާޔަތްތަކުގެ ތެރެއިން މިލިޔާ އާޔަތް ވެއެވެ. وَإِنَّهُ لَفِي زُبُرِ الْأَوَّلِينَ. ދެންފަހެ ތައުރާތުގެ އަހުލުވެރިން އެފޮތާއިގެން ކުޅިވަރު ކުޅެފާ ވަނީ އިންޖީލުގެ އަހުލުވެރިން އިންޖީލާއިގެން ކުޅުނު ކުޅިއަށްވުރެ ވަކިން ކުޑައެއްކޮށެއް ނޫނެވެ. މިކަމާއި އެކުގާމެ އެ ތައުރާތުގާ އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅަކީ އަޙްމަދު ކަމުގާ ވެއެވެ. وَمَن يَرْغَبُ عَن مِّلَّةِ إِبْرَاهِيمَ إِلَّا مَن سَفِهَ نَفْسَهُ. މި އާޔަތް ބާވާލެއްވުމުގެ ސަބަބަކީ ޢަބްދުﷲ ބުނު ސަލާމް އެކަލޭގެފާނުގެ ބޭބޭގެ ދަރިންގެ ގާތުގާ ވިދާޅުވިއޭ ތިޔަ ކުދީން ވެސް ރަނގަޅަށް ދަންނާނޫއޭ އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން ނަބިއްޔަކު ފޮނުވާ ހުށީމޭ. މިފަދައިން ކަނޑައެޅިގެން ތައުރާތުގާ ވޭނޫން ހެއްޔެވެ؟ އަދި އެ ބޭކަލެއްގެ ނަންފުޅަކީ އަޙްމަދެވެ. އެ ބޭކަލަކަށް އީމާންނުވި މީހަކީ މަލްޢޫނެކެވެ. މި ވާހަކަފުޅު ދެއްކެވުމުން އެތެރެއިން ސަލަމަތެވެ ކިޔުނު މީހަކު އިސްލާމް ވެއްޖެއެވެ. މުހާޖިރެވެ ކިޔުނު މީހާ އިސްލާމް ނުވެ ދެކޮޅު ހަދައިފިއެވެ. ތައުރާތުގާވާ އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅުތަކުގެ ތެރެއިން އެއް ނަންފުޅަކީ ޙިމްޔާޠާއެވެ. އަނެއް ނަންފުޅަކީ ޤުދޫމިޔާއެވެ. އަނެއް ނަންފުޅަކީ އަޙީދެވެ. އަނެއް ނަންފުޅަކީ ޠާބަ ޠާބައެވެ. އަނެއް ނަންފުޅަކީ މުޙައްމަދެވެ. އަދިވެސް ތައުރާތުގާ ވެޔޭ، މުޙައްމަދު ބުނު ޢަބްދިއްލާހި ފާޅުވާނީ މައްކާއިންނެވެ. ހިޖްރަޔަށް ވަޑާގަންނަވާނީ ޠައިބަތަށެވެ. ރަސްކަން އޮންނާނީ ޝާމްގައެވެ. ސުރިޔާނީ ބަހުން އޮތް އިންޖީލުގާ އެކަލޭގެފާނުގެ ނަންފުޅު މުންޙަމަނާ މިފަދައިން ވެއެވެ. އަނެއް އިންޖީލެއްގާ ވެޔޭ، ސަލާމް ލެއްވި ޢީސާގެފާނު ވިދާޅުވިއޭ، އަހުރެންގެ ބަސް ތިޔަބައިމީހުން އަހަނީ ވިއްޔާ، އަހުރެންގެ ވަޞިއްޔަތް ހަނދާން ކުރާށެވެ. އަހުރެން މިއުޅެނީ ކަލާނގެ ޙަޟްރަތަށް ދާށެވެ. އޭރުން ތިޔަބައިމީހުނަށް ބާރުޤަލީޠު ދެއްވާނެތެވެ. އަހުރެން ދިޔާމާ ނޫނީ ބާރުޤަލީޠު ވަޑައެއް ނުގަންނަވާނެއެވެ. އެކަލޭގެފާނު ވަޑައިގެން މުޅި ޢާލަމްގެ ފާފަތަކުގެ މައްޗަށް ކޯފާވާނެއެވެ. އެކަލޭގެފާނު އަމިއްލަ ބަސްފުޅެއް ވިދާޅެއް ނުވާނެއެވެ. އިވިވަޑައިގެން ވަޙީއަކުން ވާހަކަފުޅު ދައްކަވާނެއެވެ. ޙައްޤު ދީނާއިގެން ވަޑައިގެން ޣައިބުތަކުގެ ޚަބަރުތައް އިއްވަވާނެއެވެ. ފަހެ ޢީސާގެފާނަށް ފަހުގާ މި ޞިފަތައް ހުރި ނަބީ ބޭކަލަކު މުޙައްމަދުގެފާނު ނޫނީ ވަޑައި ނުގަންނަވާ ކަމީ ވަންހަނާ ކަމެއް ނޫނެވެ. މި ވާހަކައެއް މި ދައްކަނީއަކީ އަހުރެމެން އިސްލާމުންނަކަށް އެއިން ހަމަ އެއް ނަބިއްޔަކުވެސް ނުއެނގިގެންނަކުން ނޫނެވެ. ޔަހޫދީންނާއި ނަޞާރާއިން އެއުރެންގެ މުޤައްދަސް ފޮތްކަމަށް ޤަބޫލު ކޮށްގެން ގެންގުޅޭ ފޮތްފޮތުގައި ކަނޑައެޅިގެން ހުންނަ ބައެއް ތަކެތި އެއުރެން ޤަބޫލު ނުކުރާ ކަމާއި މެދުގައެވެ. އާނއެކޭ، ޔަހޫދީން ޢީސާގެފާނު ޤަބޫލު ނުކުޅަ ފަދައިން ނަޞާރާއިން އަހުރެމެންގެ މުޙައްމަދު ނަބީ ކަލޭގެފާނު ޤަބޫލު ނުކުޅައީއެވެ. އަލްޙަމްދުލިއްލާހިއެވެ. އަހުރެމެން ވަނީ ހުރިހާ ނަބީ ބޭކަލުން ޤަބޫލު ކުރާ މީސް ކަމުގައެވެ. لا نفرق بين أحد من رسله. ތައުރާތުގައި ސާބިތުވެގެންވާ އިތުރު ކަލޭގެފާނުގެ ސިފަފުޅުތަކުގެ ތެރެއިން އެކިއެކި ކަންތަކުގެ އަޖުމަ ބެލުމަށްވެސް އެމީހުން ކަންތައްކޮށް އުޅުނުއެވެ. 37. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ޔަހޫދީންގެ ދަންނަ ބޭކަލުންކުރެ އިސްލާމްވީ ބޭކަލަކު ރިވާކުރައްވާ ވާހަކަ ވެއެވެ. އެ ބޭކަލަކު ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ ސިފަފުޅުތަކުގެ ތެރޭގައި ތައުރާތުގައިވާ އެއް ސިފައެކޭ އިތުރު ކަލޭގެފާނުގެ ކޯފާޔަށްވުރެ ޙިލްމުވެރިކަން ހުންނާނީ ކުރިއަށެވެ. މީހަކު އަރައިރުން ފަރާގަތަސް ޙިލްމުވެރިކަން ނޫނީ އިތުރެއް ނުވާނެއެވެ. ފަހެ އިތުރު ކަލޭގެފާނު މަދީނާޔަށް ވަޑައިގަތުމުން ތައުރާތުގައި ހުރި ހުރިހާ ސިފަތައް މިބުނި ދެ ސިފަ ނޫނީ އަހުރެން ބަލާ ޔަގީންކޮށް، މިބުނި ދެ ސިފަފުޅުގެ އަޖުމަ ބެލޭނޭ ގޮތެއް ވޭތޯ އުޅެނިކޮށް އެއްދުވަހަކު އެކަލޭގެފާނުގެ މަޖްލިސެއްގައި އަހުރެން އިންދާ މީހަކު އައިސް ކުޑަ ފައިސާކޮޅަކަށް ބޭނުންވެގެން ދަންނަވައިފިއެވެ. އެތަންވަޅުގައި އެކަލޭގެފާނުގެ އަތްޕުޅުގައި އެއްޗެއް ނުވާކަމަށް ވިދާޅުވީމާ، އަހުރެން ދަންނަވައިފީމޭ މިހިރީ ފައިސާއެވެ. ކަލޭގެފާނު މި ހިއްޕަވާފައި ހަދުވަސް ފަހުން ދެއްވަނިކޮށް އެންމެ ރަނގަޅެވެ. ދެން އެކަލޭގެފާނު އެ ފައިސާކޮޅު ހިއްޕަވައިފިއެވެ. ދެން ތިން ދުވަސްވީތަނާ އެކަލޭގެފާނު ބޮޑު މަޖްލިސެއްގައި އިންނަވަނިކޮށް އެތަނަށް ގޮސް ހަޅޭލައިގެން ބުނެފީމޭ އޭ ކަލޭގެފާނުއޭ، އަހުރެންގެ ދަރަނި އަދިވެސް ދެއްވާކަށް ނުވޭތޯއެވެ. ކަލޭގެފާނުގެ ޚާންދާނުގެ އެންމެންގެ ގޮތަކީވެސް ފަހެ ތިޔައީތޯއެވެ. ދަރަންޏެއް ނަންގަވައިފިއްޔަކާ ފަސޭހަކޮށް ނުދެއްވޭނެތެވެ. މިހާތަނަށް ބުނާއިރު ޢުމަރުގެފާނު ފުންމައިގެން ތެދުވެވަޑައިގެން ކޯފާ އިސްކުރައްވާ ވިދާޅުވިއޭ، އޭ މާތްރަސްކަލާނގެ ޢަދުއްވާއެވެ. ހިތަށް އައި އެއްޗެއް ކިޔަނީހޭ؟ މިހެން ވިދާޅުވެ ކޯފާވެ ރަތްވެގެން އަހުރެންނާ ދިމާޔަށް ވަޑައިގަންނަވަނިކޮށް އިތުރު އެކަލޭގެފާނު ހަމަ ރިވެތި ހިމޭންކަމާ އޯގާވެރިކަމާ އެކުގައި ޢުމަރުގެފާނަށް ވިދާޅުވެއްޖެއޭ، އޭ ޢުމަރުގެފާނެވެ. ތިމަން ކަލޭގެފާނާ މި ކަލޭގެޔާ ދެމީހުނަށް ކަލޭގެފާނުގެ ކިބައިން ބޭނުން ބޮޑުވެގެން ވަނީ ތިޔަފަދަ ކަމަކަށެއް ނޫނެވެ. ބޭނުން ބޮޑުވެގެން ވަނީ ތިމަން ކަލޭގެފާނަށް ދަރަނި އަދާކުރާން އަންގަވާފައި އެކަލޭގެޔަށް ރިވެތިކޮށް އެދޭން އެންގެވުމެވެ. ދެން އަހުރެން އަވަސް އަވަހަށް ޝަހާދަތް ކިޔާ އިސްލާމްވެ، އަހުރެން އެކަންތައް ކުޅަ ގޮތުގެ ވާހަކަ ދަންނަވައިފީމެވެ. އަދި މާތްރަސްކަލާނގެ މޫސާގެފާނަށް ވަޙީ ކުރެއްވި ކަމުގައި ތައުރާތުގައި ވެއޭ ކަލޭގެފާނު ފަދަ ނަބިއްޔަކު އެމީހުންގެ އަޚުންގެ ތެރެއިން ޤާއިމް ކުރައްވާ ހުރީމެވެ. ތިމަން ސުވާމީގެ ބަސްފުޅު އެބޭކަލެއްގެ ދޫފުޅު މަތީގައި ލައްވާ ހުރީމެވެ. އެބޭކަލަކުގެ ބަސްފުޅަށް ކޮންމެ އިންސާނަކު ނުކިޔަމަންތެރި ވިޔަސް ކޯފާ ލައްވާ ހުރީމެވެ. ފަހެ ތައުރާތުގެ މި އާޔަތުގައި އެމީހުންގެ އަޚުންގެ ތެރެއިންނޭ މިއޮތް ބަސްފުޅުން ނަޞާރާއިންގެ މައްޗަށް އެއުރެންގެ ބަސް ރައްދުވެއެވެ. އެއުރެން ހީކޮށްގެން ނުވަތަ މީހުނަށް ހީކުރުވާން އުޅެނީ އެއީ ޢީސާގެފާނުގެ ވާހަކަ ކަމުގައެވެ. މިހެނީ، ޢީސާގެފާނަކީ އެމީހުންނޭ އެއޮތް މީހުންގެ އަޚުންގެ ތެރެއަކުން ވާ ބޭކަލެއް ނޫނެވެ. އަދި ކިއެއްތަ އެއީ އެމީހުންނޭ އޮތް މީހުންގެ ތެރެއިން ދާވޫދުގެފާނުގެ ދަރިކޮޅުން ވަޑައިގެން ބޭކަލަކުކަން އެމީހުން ވެސް ދަނެތެވެ. ހަމަ އެ ބަހުން ޔަހޫދީންގެ މައްޗަށް އެއުރެންގެ ބަސް ވެސް ރައްދު ވޭމެޔަ، އެއުރެންގެ ބައެއް މީހުން ހީކުރަނީ ނުވަތަ މީހުނަށް ހީކުރުވާން އުޅެނީ އެއީ ޔޫޝަޢުގެފާނުގެ ވާހަކަ ކަމަށެވެ. ޔޫޝަޢުގެފާނަކީ އެ ޔަހޫދީންގެ ތެރެއިން ވަޑައިގެން ބޭކަލަކުކަން އެއުރެން ދަނޭމެއެވެ. ފަހެ އެ އާޔަތުގައި އެމީހުންނޭ އެއޮތް ބަޔަކީ ޔަހޫދީން ކަމީ އެ ފޮތުގެ އާޔަތްތަކުން އެނގޭ ކަމެކެވެ. އެމީހުންގެ އަޚުންނަކީ އިސްމާޢީލުގެފާނުގެ ދަރިކޮޅު މީހުން ނޫން އެހެން ކޮންބައެއްބާވައެވެ؟ ނުވަތަ އެ ދެ ދަރިކޮޅުން ނަމަވެސް މޫސާގެފާނުގެ ފަހަށް ވަޑައިގެން މޫސާގެފާނު ފަދަ ނަބީ ބޭކަލަކީ މުޙައްމަދުގެފާނު ނޫން އެހެން ކޮން ބޭކަލެއްބާވައެވެ؟ އަދި ކީރިތި ޤުރުއާނުގައި މާތްރަސްކަލާނގެ ބާވާލެއްވި މި ލިޔާ އާޔަތުގެ ތަފްސީރުގައި ބަޔާންވެގެންވާ މަގީ، الذي، އެކަލޭގެފާނީ، يجدونه، އެ ބޭކަލަކު ވާހަކަތައް އެމީހުން ދެކޭ ބޭކަލެކެވެ. مكتوبا عندهم، އެމީހުންގެ ގާތުގައި ލިޔެވިގެން ވަނިކޮށް، في التوراة والإنجيل، ތައުރާތާއި އިންޖީލުގައި، يأمرهم، އެމީހުނަށް އަމުރު ކުރައްވާނޭ ކަމުގައި، بالمعروف، ހެޔޮކަންތަކަށް. މި ބަސްފުޅީ ހެޔޮ ޚުލްޤުތަކަށާއި ތިމާގެކަން ވާޞިލު ކުޅައުމަށެވެ. وينهاهم، އަދި އެމީހުނަށް ނަހީ ކުރައްވާ، عن المنكر، މުންކަރާތްތައް. މި ބަސްފުޅީ ޝަރީކު ކުޅައުމާއި ހުތުރު ހަޑިހާ ކަންތަކެވެ. ويحل لهم، އެމީހުނަށް ޙަލާލު ކުރައްވާ، الطيبات، ރަނގަޅުހާ ތަކެތި. މި ބަސްފުޅުގެ މާނައީ، ބަނީ އިސްރާއީލް ބާގާ މީހުން ޙަރާމް ކަމަށް ހަދައިގެން އުޅޭ ސަރުބީއާއި، ޖާހިލިއްޔަ ޒަމާނުގެ މުޝްރިކުން ޙަރާމް ކަމަށް ހަދައިގެން އުޅޭ ބަޙީރަތު، ސާއިބަތު، ޙާމީ، ވަޞީލަތު މިތަކެއްޗެވެ. ويحرم عليهم، އަދި އެމީހުންގެ މައްޗަށް ޙަރާމް ކުރައްވާ، الخبائث، ހަޑި މުޑުދާރުހާ ތަކެއްޗާއި ކަންތައް. މި ބަސްފުޅުގެ މާނައީ، އެއުރެން ޙަލާލު ކަމުގައި ހަދައިގެން އުޅޭ މުޅަ ތަކެއްޗާއި ލެޔާއި އޫރު މަސް ފަދަ ތަކެއްޗެވެ. ويضع عنهم، އެމީހުންގެ ކިބައިން ލުއިކުރައްވާ، إصرهم، އެމީހުނަށް ބުރަވެފައިވާ ކަންތައް. އެކަންތަކަކީ ހޮނިހިރު ދުވަހުގަ އެއްވެސް ކަމެއް ކޮށްގެން ނުވުމާއި، ޤަތުލުވި މީހާގެ ދިޔަ ޤަބޫލުކޮށްގެން ނުވުމާއި، ފޭރާމެއްގާ ވިޔަސް އަދި އެހެން ތާކުގާ ވިޔަސް ކުޑަ ގިފިލި ތިއްކެއް ޖެހިއްޖެނަމަ އެތަނެއް ކަނޑާގެން ނަގާ އެއްލާލާން ޖެހިފާ އޮތުމާއި މިކަންކަމެވެ. ދެންފަހެ ތައުރާތުގާ ނަންގެނެވިގެންވާ އިތުރު ކަލޭގެފާނުގެ ނަންފުޅުތަކާއި ސިފަފުޅުތައް ދެކެގެން އިސްލާމްވީވެސް އެއުރެންގެ ކިތަންމެ ދަންނަ ބޭކަލެކެވެ. 36. މި ބާވަތުގެ ވާހަކަތަކުގެ ތެރެއިން ނުޢުމާނު ސަބާއީގެ ވާހަކަ ވެއެވެ. މިކަލޭގެފާނީ ޔަމަންކަރައިގެ ޔަހޫދީންކުރެ ދަންނަ ބޭކަލެކެވެ. މިކަލޭގެފާނު ވިދާޅުވޭ، އަހުރެން އިސްލާމްވީ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޚަބަރު އިވި، ރަނގަޅަށް އޮޅުން ފިލާގެން އިތުރު ކަލޭގެފާނުގެ އަރިހަށް މަދީނާޔަށް ދަތުރުކޮށްފާ، އެކަލޭގެފާނުގެ އަރިހުގައެވެ. އަހުރެން އިސްލާމްވުމުގެ ސަބަބަކަށް ވީ ކަމަކީ، އަހުރެންގެ ބައްޕަ މާ ވަރަކަށް ކަމޭހިތާ ރައްކާތެރިކޮށްގެން ގެންގުޅޭ ފޮތެއް ވެއެވެ. ބައްޕާ މަރުމަތީގާ ބުނުއްވިއޭ، އޭ ދަރިފުޅާއެވެ. ތިމަންގެ މި ފޮތުގެ މައްޗަށް ރައްކާތެރިވާށެވެ. ޙިޖާޒްކަރައިގެ މަދީނާގާ ނަބީ ބޭކަލަކު އުޅުއްވާ ވާހަކަ އިވިއްޖިއްޔާ، އެ ފޮތް ބަލާ، އޭގާ ހުރި ތަކެތި ޔަހޫދީންނަށް ކިޔާދީފާ ދަރިފުޅު މަދީނާޔަށް ގޮސް އެ ބޭކަލަކަށް ތަބަޢަވާށެވެ. ދެންފަހެ އިތުރު ކަލޭގެފާނު މަދީނާގާ އުޅުއްވާ ވާހަކަ އިވުމުން، އެއްކަލަ ފޮތް ހުޅުވާ ބެލިއިރު، އެ ފޮތުގާ ހުރީ އިތުރު ކަލޭގެފާނުގެ ޚަބަރުތަކެވެ. ފަހެ އެކަލޭގެފާނު ޙަލާލު ކުރައްވާނޭހާ ތަކެއްޗާއި، ޙަރާމް ކުރައްވާނޭ ތަކެތި ބަޔާންވެގެން ވެއެވެ. އެކަލޭގެފާނީ ނަބީ ބޭކަލުންގެ ސާހިބާ ކަމަށާ، އެކަލޭގެފާނުގެ އުއްމަތަކީ އެންމެ ހެޔޮ އުއްމަތްކަމުގާ ވެއެވެ. އެކަލޭގެފާނުގެ ނަންފުޅަކީ އަޙްމަދު ކަމުގާ ވެއެވެ. އެކަލޭގެފާނުގެ އުއްމަތު މީހުންނީ ފަސޭހަ ޙާލާއި، ދަތި ޙާލުގާ ޙަމްދުކުރާ މީހުން ކަމުގާ ވެއެވެ. އެމީހުންގެ ޤުރްބާނަކީ އެމީހުން ހަނގުރާމާގާ އޮހޮރުވާ ލޭތައް ކަމުގައްޔާއި، އެމީހުންގެ ފޮތްތަކީ އެމީހުންގެ ހިތްތަކުގާ ހުންނަ އެއްޗެއް ކަމުގާ ވެއެވެ. ޖިބްރީލްގެފާނު އެމީހުނާ އެކުގާ ނުވާ ހަނގުރާމަޔަކަށް އެމީހުން ނުދާނޭ ކަމުގާ ވެއެވެ. ދޫނި ސޫފާސޫފި އޭގެ ފިޔޮކަށް އޯގާވެރިވާ ފަދައިން މާތްރަސްކަލާނގެ އެމީހުނަށް އޯގާވެ ވޮޑިގަންނަވާނޭ ކަމުގާ ވެއެވެ. ދެންފަހެ އަހުރެން އެ ފޮތް ޔަހޫދީންނަށް ކިޔާދީފާ މަދީނާޔަށް ގޮސް އިސްލާމްވީއެވެ. ނުޢުމާނު ސަބާއީ ރިވާކުރައްވަތޭ، އަހުރެން އެ ފޮތުގާ ހުރި ތަކެތީގެ ވާހަކަ އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ދެންނެވީމާ، ވަރަށް އުފާކުރައްވާ، أشهد أني رسول الله އޭ ޙަދީޘް ކުރެއްވިއެވެ. ވަރަށް ގިނަ ގިނައިން އަހުރެން ގަންނަވާ އަޞްޙާބު ބޭކަލުންނަށް އެ ވާހަކަތައް ކިޔުއްވާ ހެއްދެވިއެވެ. މި ނުޢުމާނު ސަބާއީ ޤަތުލުކުޅައީ ޔަމަން ކަރައިގާ ނަބީކަމަށް ދަޢުވާކޮށްގެން އުޅުނު އަސްވަދުލް ޢަންސީއެވެ. އަދި ތައުރާތުގާ މި އުއްމަތުގެ ސިފަ މިފަދައިން ވެސް ނަންގެނެވިގެން ވެއެވެ. އެމީހުންގެ މިސްކިތްތަކުގާ އެމީހުންގެ ގުގުމުގެ އަޑު މާމުއި ހަތާގާ ކުޅަނދުރުގެ ގުގުން ފަދައެވެ. އެމީހުންނީ ރޭ އަޅުކަންކޮށް ދުވާލު ގަދަ މަސައްކަތްކޮށް އުޅޭ ސިންގާތަކެއް ފަދަ ބައެކެވެ. އޭތެރެއިން މީހަކު ހެޔޮކަމެއް ކުޅަވުމަށް ހީކޮށްފާ އެކަން ނުކުރެވުނަސް އެއް ހެޔޮކަން ކަމުގާ ލިޔެވޭނެއެވެ. ކޮށްފީވިއްޔާ 10 ހެޔޮކަމެވެ. ނުބައިކަމެއް ކުރާން ހީކޮށްފާ އެކަން ނުކުޅަނަމަ ހެޔޮކަމެއް ކަމުގާ ލިޔެވޭނެއެވެ. ކޮށްފީވިއްޔާ އެއް ނުބައިކަމެވެ. އެމީހުން ހެޔޮކަންތަކަށް އަމުރުކޮށް ނުބައިކަންތައް ނަހީ ކުރާނެތެވެ. އެމީހުން އިސްވެ ދިޔަހާ ފޮތްފޮތަށާއި އެމީހުންގެ ޤުރުއާނަށް އީމާންވާނެތެވެ. އިމާމު އަޙްމަދުގެފާނާއި އަދި އެނޫން ބޭކަލުން ޞައްޙަ ސަނަދުން ރިވާކުރައްވަތޭ، މާތްރަސްކަލާނގެ ޢީސާގެފާނަށް ވަޙީ ކުރެއްވިއޭ، ތިމަން ސުވާމީގެ ކަލޭގެފާނުގެ ފަހުގާ އުއްމަތެއްގެ މީހުން ފޮނުއްވާ ހުރީމެވެ. އެމީހުން ރުހޭ ކަމެއް ޖެހިއްޖިއްޔާ ޙަމްދުކޮށް ޝުކުރު ކުރާނެތެވެ. ނުރުހޭ ކަމެއް ވެއްޖިއްޔާ ކެތްކޮށް ދަރުމަ އެދޭނެތެވެ. ޢިލްމެއް ޙިލްމެއް ނެތަސް އެމީހުން އުޅޭނީ އެފަދައިންނެވެ. ޢީސާގެފާނު ދެންނެވިއޭ، ޢިލްމެއް ޙިލްމެއް ނެތި ތިބާހެން އުޅޭހުށީ ކޮންގޮތަކުންތޯއެވެ؟ މާތްރަސްކަލާނގެ ވަޙީ ކުރެއްވިއޭ، އެއުރެންނަށް ތިމަން ސުވާމީގެ ޢިލްމާއި ޙިލްމު ދެއްވާ ހުށީމެވެ. ތައުރާތުގާ މި އުއްމަތުގެ ސިފަ ނަންގަނެވިގެންވާ އެއްގޮތަކީ، އެއީ ޢިލްމުވެރި، ޙިލްމުވެރި، ތަޤްވާވެރި ބައެކެވެ. ފިޤުހުވެރިކަން ނަބީ ބޭކަލުން ފަދައެވެ. މި ބަސްފުޅާއި އެއްގޮތްވެގެން މިލިޔާ ޙަދީޘް ވެއެވެ. علماء أمتي كأنبياء بني إسرائيل. މި ޙަދީޘްފުޅުގެ މާނައީ ތިމަންކަލޭގެފާނުގެ އުއްމަތުގެ ދަންނަ ބޭކަލުން ބަނީ އިސްރާއީލް ބާގާގެ ނަބީކަލުން ފަދައެވެ. ފަހެ މި އުއްމަތުގެ ސިފަތައް މާތްރަސްކަލާނގެ ބާވާލެއްވި ފޮތްތަކުގާ މިފަދަ މިފަދަ ގޮތްގޮތަށް އައިސްފައިވާ ހިނދު، މިހާރު މި ޒަމާނުގާ އިސްލާމުންނޭ ކީގެން މިއުޅޭ ގިނަ މީހުންގެ ސިފަތައް ހުރީ ކޮންގޮތަކަށްތޯ ވިސްނާލާން ޖެހެއެވެ. ބާވާލައްވާފައިވާ ފޮތްފޮތުގާ ހުރި ސިފަތަކާއި އެއްގޮތްވެ ގަނެގެން ނޫނީ ހަމަ އެކަނި ނަމަކުން ނުފުދޭނޭ ކަމީ ކަށަވަރު ކަމެކެވެ. ކީރިތި ޤުރުއާނުގާ މި އުއްމަތުގެ ސިފަތައް ކަނޑައެޅިގެން ހުރި މަގީ މިލިޔާ އާޔަތް އާޔަތުގާ މިހުރީއެވެ. كنتم، ތިޔަބައިމީހުން ވަނީ، خير أمة، ހެޔޮ އުއްމަތެއް ކަމުގައެވެ. أخرجت للناس، މީސްތަކުންނަށްޓަކާ ނެރުއްވުނު، تأمرون، ތިޔަބައިމީހުނަށް އަމުރުކުރާނެ، بالمعروف، ހެޔޮކަންތަކަށް. وتنهون، ނަހީކޮށް، عن المنكر، މުންކަރާތްތައް. وتؤمنون، އަދި އީމާންވެގެން ތިބޭނެ، بالله، މާތްރަސްކަލާނގެ ކިބަޔަށް. الذين، އެމީހުންނީ، إن مكناهم، ތިމަން ސުވާމީގެ އެމީހުންނަށް ތަމްކީންކޮށް ދެއްވައިފިއްޔާއި، في الأرض، ބިމުގަ، أقاموا الصلاة، އެމީހުން ނަމާދު ޤާއިމް ކުރައްވާފަތެވެ. وآتوا الزكاة، ޒަކާތް ނެރުވާ، وأمروا بالمعروف، ހެޔޮކަންތަކަށް އަމުރުކޮށް، ونهوا عن المنكر، މުންކަރާތްތައް ނަހީކޮށް. ފަހެ މިހެންވީއިރު، ބަޔަކު ތިމައުރެންނީ އިސްލާމުންނޭ ކިތަންމެ ވަރަކަށް ކިޔާގެން އުޅުނަސް މާތްރަސްކަލާނގެ މި މާތް އުއްމަތުގެ މީހުންގެ ކިބާގާ ހުރުމަށް އެންގި ސިފަތައް އެ ބަޔަކުގެ ކިބާގާ ނެތަމަ، އެއަކީ ޙަޤީޤަތުގައި މި މާތް އުއްމަތުގެ މީހުން ކަމަކަށެއް ނުހިމެނޭނެއެވެ. އެބަޔަކަށް މި އުއްމަތަށް ހުރި ބަރަކާތަކާއި ނަޞްރެއް ނުހުންނަ ހުއްޓެވެ. އަދި ކިއެއްތަ، އެބަޔަކަށް ލިބޭ ހުރީ ދެރަކަމާއި ގެއްލުމެވެ. ولا حول ولا قوة إلا بالله العلي العظيم. އައްދާރުޤުޠުނީ ރިވާކުރައްވަތޭ، ޢުމަރުގެފާނު އެއްދުވަހަކު ކަޢުބުލް އަޙްބާރުގެފާނަށް ވިދާޅުވިއޭ، ކަލޭގެފާނު އަހުރެންގެ ވާހަކަ ތައުރާތުން ދެކެލެއްވީމުތޯއެވެ؟ ކަޢުބު ވިދާޅުވިއޭ، އާދޭހޭ، ކަލޭގެފާނީ ދަގަނޑު ދަޅެއްފަދަ ޚަލީފާއެއް އޮވޭ. މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ކުރައްވާ ކަމެއްގާ މަލާމާތްތެރިޔަކުގެ މަލާމާތަކަށް ބިރެއް ނުގަންނާނެއެވެ. ކަލޭގެފާނު ޝަހީދު ކުރާނީ ކާފަރު އަޅެކެވެ. ދެން ހުންނަވާ ޚަލީފާއަކު ޝަހީދު ކުރާނީ އަނިޔާވެރި ބައެކޭ. މިހިރީ ހުރި ގޮތްގޮތެވެ. ޝަޢުޔާ ނަބީ ކަލޭގެފާނުގެ ޞުޙުފުގައި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ނަންފުޅަކަށް އޮތީ ރުކްނުލް މުތަވާޟިޢީން މިފަދައިންނެވެ. މި ޞުޙުފުގައި ވެޔޭ، ތިމަންސުވާމީގެ އުއްމިއްޔަ ނަބިއްޔަކު ފޮނުވާ ހުށީމެވެ. އެބޭކަލަކުގެ ސަބަބުން ކަނުވެގެންވާ ލޯތަކާއި، ބީރުވެގެންވާ ކަންފަތްތަކާ، ގައުވެގެންވާ ހިތްތައް ހުޅުވާ ހުށީމެވެ. އެބޭކަލަކު ރައްކާވާ ހުށީ މައްކާގައެވެ. ހިޖުރަވެވަޑައިގަންނަވާ ހުށީ ޠައިބަތަށެވެ. ރަސްކަން އޮންނަ ހުށީ ޝާމުގައެވެ. އެއީ މުއުމިނުންތަކުންނާއިގެން ރަޙްމަތްތެރި ނަބިއްޔެކެވެ. إلى آخره. ޝަޢުޔާގެފާނީ ދާވޫދުގެފާނާއި ސުލައިމާނުގެފާނަށް ފަހަށް ޒަކަރިއްޔާގެފާނާއި ޔަޙްޔާގެފާނުގެ ކުރީގައި ފޮނުއްވުނު ރަސޫލު ބޭކަލެކެވެ. އެކަލޭގެފާނު ވެސް ބަނީ އިސްރާއީލް ބާގާ މީހުން ޤަތުލު ކުޅައީއެވެ. ޒަބޫރުގައި އިތުރު އެކަލޭގެފާނުގެ ވާހަކަ މިފަދައިން ނަންގަނެވިގެން ވެއެވެ. أنا الله لا إله إلا أنا. ތިމަންސުވާމީންގެއީ ތިމަންސުވާމީންގެ މެނުވީ އިލާހަކު ނުވާ ކަލީމެވެ. ومحمد رسولي. މުޙައްމަދުގެފާނީ ތިމަންސުވާމީންގެ ރަސޫލާއެވެ. އެ ރަސޫލާއަކީ ނަޞްރު ދޭނޭ މީހަކު ނުވާ ދެރަ ޟަޢީފުންނަށް ނަޞްރު ދެއްވާ މިސްކީނުންނަށް ރަޙްމަތްތެރިވާނޭ ރަސޫލާއެވެ. އަދިވެސް ޒަބޫރުގައި ވޭ، މާތްރަސްކަލާނގެ ޞަހްޔޫނޭ ކިޔޭ ރަށުން ޙަމްދު ލިބިގެންވާ ތާޖެއް ފާޅުކުރައްވާނެތެވެ. ޞަހްޔޫނަކީ މައްކާއެވެ. ޝިއުޘުގެފާނުގެ ޞުޙުފުގައި އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅު ގެނެވިގެން ވަނީ އަޚޫނާޚް މިފަދައިންނެވެ. މި ބަސްފުޅުގެ މާނައީ ޞައްޙަ އިސްލާމް ދީނުގެ ވެރިޔާއެވެ. އަދިވެސް އިހު ޒަމާނުގެ ފޮތްފޮތުގައި ވޭ، ތިމަންސުވާމީންގެ އުއްމިއްޔުންގެ ތެރެއިން ރަސޫލަކު ފޮނުއްވާ ހުށީމެވެ. ރިވެތި ކޮންމެ ސިފަޔަކަށް އެބޭކަލަކު ސީދާ ކުރައްވާ ހުށީމެވެ. މާތް ކޮންމެ ޚުލްޤެއް އެބޭކަލަކަށް ދެއްވާ ހުށީމެވެ. އެބޭކަލަކުގެ ބަސްފުޅުތަކީ މުޅިން ޙިކްމަތްކަމުގައި ލައްވާ ހުށީމެވެ. ވަފާތެރިކަމާ ތެދުވެރިކަމީ އެބޭކަލެއްގެ ޠަބީޢަތްކަމުގައި ލައްވާ ހުށީމެވެ. ޢަފޫ ކުރެއްވުމާ ހެޔޮފުޅުކަމީ އެބޭކަލަކުގެ ޚުލްޤުފުޅުކަމުގައި ލައްވާ ހުށީމެވެ. ޙައްޤު އެއީ އެބޭކަލަކުގެ ޝަރީޢަތްކަމުގައި ލައްވާ ހުށީމެވެ. ޢަދުލުވެރިކަމީ އެބޭކަލަކުގެ ސިޔަރަތުކަމުގައި ލައްވާ ހުށީމެވެ. އިސްލާމްކަމީ އެބޭކަލަކުގެ މިއްލަތްކަމުގައި ލައްވާ ހުށީމެވެ. އިންސާނުންތައް ވެއްޓިފައިވާ އަޑިގަނޑުން ނަންގަވާ ހުށީ އެބޭކަލެކެވެ. މަގުފުރެދުވުން ފިޔަވާ ތެދުމަގު ދައްކަވާ ހުށީ އެބޭކަލަކުގެ ކިބައިންނެވެ. ވަކިވަކިވެގެންވާ ހިތްތަކާއި ޚިލާފުވެގެންވާ އެދުންތައް އެއްކުރައްވާ އެކުވެރިކުރައްވާ ހުށީ އެބޭކަލަކުގެ ސަބަބުންނެވެ. އެބޭކަލަކުގެ އުއްމަތް ލައްވާ ހުށީ އެންމެ ހެޔޮވެގެންވާ އުއްމަތްކަމުގައެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނުގެ ނަންފުޅު ހިލަހިލާގައްޔާއި، ފަތްފިލާވެލީގައްޔާއި، ޖަނަވާރުތަކުގައްޔާއި އަދި އެހެން ތަކެތީގާ ޤުދުރަތްތެރިކަމުގެ ޤަލަމުން ލިޔެވިގެންވާ ކަމަށް ދަލީލު ކުރާ ވާހަކަތައް ދަންނައެވެ. މިއީވެސް ވަރަށް ގިނަ ވާހަކަތަކެކެވެ. މީގެ ތެރެއިން ޖާބިރުގެފާނު ރިވާކުރެއްވި ޙަދީޘް ވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ސަލާމް ލެއްވި ސުލައިމާނުގެފާނުގެ އަނގޮޓިފުޅުގެ ސިއްކާގައި ލިޔެވިގެން ވަނީ، لا إله إلا الله محمد رسول الله މިފަދައިންނެވެ. ހަމަ މި މޭރުމުން މި ޙަދީޘް ޢުބާދަތު ބުނު ޞާމިތު ރިވާ ކުރައްވާފައިވެއެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޒަމާނަށްވުރެ މާ ކުރީ ޒަމާނެއްގެ ހިލައެއްގައި، محمد تقي مصلح وسيد أمين މިފަދައިން ލިޔެވިގެން ވަނިކޮށް ފެނުނު ކަމުގައި ވެއެވެ. ޢުމަރުގެފާނުގެ ކިބައިން ރިވާވެގެން ވެޔޭ، އެކަލޭގެފާނު ކަޢުބުލް އަޙްބާރުގެފާނަށް ވިދާޅުވިއޭ، އިތުރު ރަސޫލުއްލާހިގެފާނު ފާޅު ކުރެއްވުމުގެ ކުރީގައި ފެނުނު އެކަލޭގެފާނުގެ މާތްކަމުގެ ޢަލާމަތެއް ކަލޭގެފާނަށް އެނގެން ވޭ ހެއްޔެވެ؟ އެކަލޭގެފާނު ދެންނެވިއޭ، އާދޭހެވެ. އަޅުގަނޑު އިހު ޒަމާނުގެ ފޮތަކުން ދެކިފައިވެޔޭ، އިބްރާހީމްގެފާނު އެއްދުވަހަކު ހިލައެއް ދެކިވަޑައިގަތެވެ. އެ ހިލައިގައި ހަތަރު ފޮޅުވަތް ލިޔެވިގެން ވެއެވެ. ފުރަތަމަ ފޮޅުވަތުގައި ލިޔެވިގެން ވަނީ، أنا الله لا إله إلا أنا فاعبدون މިފަދައިންނެވެ. ދެވަނަ ފޮޅުވަތުގައި، أنا الله لا إله إلا أنا محمد رسول الله طوبى لمن آمن به واتبعه މިފަދައިންނެވެ. ތިންވަނަ ފޮޅުވަތުގައި، أنا الله لا إله إلا أنا الحرم حرمي والكعبة بيتي من دخل بيتي أمن من عذابي މިފަދައިންނެވެ. ޙަލަބީގެ ސީރަތުގައި ބުނުއްވާފައިވެޔޭ، ހަތަރުވަނަ ފޮޅުވަތުގައި އޮތީ ކޮން އެއްޗެއް ކަމެއް އެނގެނެއް ނުވެއެވެ. އަދިވެސް ޙަލަބީގެ ސީރަތުގައި ނަޤުލު ކުރައްވަތޭ، ހިޖުރައިން 454 ވަނަ އަހަރު ޚުރާސާނަށް މާ ގަދަ ވައިގަނޑެއް އަރާ ނުހަނު ބިރުބޮޑުވެ، ފަރުބަދަތަކުން ބޮޑެތި ހިލަތައް ވެރި މީސްތަކުން ރޮއެ ހޭރި ދުޢާކޮށް އުޅެނިކޮށް، މަތިން މާގަދަ އައްޔެއް ވެފައި އެތަނުން ފަރުބަދައިގެ މައްޗަށް އަލި އެއްޗެއް ވެއްޓިއްޖެއެވެ. ދެން ސޫފާސޫފި އެދިމާއަށް ހިނގާން ފަށައިފިއެވެ. މީސްތަކުން ވެސް މިވާ ގޮތެއް ބެލުމަށް ދިޔައިރު، އެތާނގައި ވަނީ މުށެއްގެ ދިގުމިން ހުރި 3 އިނގިލީގެ ފުޅާމިން ހުރި ހިލައެކެވެ. އެ ހިލަ ބެލިއިރު، އޭގައި ތިން ފޮޅުވަތެއް ލިޔެވިގެން ވެއެވެ. ފުރަތަމަ ފޮޅުވަތުގައި، لا إله إلا الله فاعبدون މިފަދައިންނެވެ. އަނެއް ފޮޅުވަތުގައި މުޙައްމަދު ރަސޫލުﷲިލް ޤުރަޝީ މިފަދައިންނެވެ. އަނެއް ފޮޅުވަތުގައި، احذروا بقعة المغرب فإنها تكون من سبعة أو تسعة والقيامة قد أزفت މިފަދައިންނެވެ. ދަންނަ މި ބާވަތުގެ ކަންކަމީ އެކިއެކި ޒަމާން ޒަމާނުން ފެންނަ އާދަޔާ ޚިލާފު ޢަޖާއިބު ކަންތަކެވެ. ރިވާވެގެންވޭ، ސަލާމް ދެއްވި އާދަމުގެފާނު ވިދާޅުވިއޭ، ތިމަން ކަލޭގެފާނު މަލަކޫތީ ޢާލަމުން ހިންގެވިހާ ތަނެއްގައި މުޙައްމަދުގެފާނުގެ ނަންފުޅު ލިޔެވިގެން ވަނިކޮށް ދުށީމެވެ. ސުވަރުގެތަކުގައްޔާއި، އެތާނގެ މާޅިކަތަކުގައްޔާއި، ޙޫރުލް ޢީނުންގެ ކަނދުރާގައްޔާއި، ޠޫބާއޭ ކިޔުނު ގަހުގައްޔާއި، ސިދްރަތުލް މުންތަހާގައްޔާއި، މަލާއިކަތުންގެ ދެދޯފުޅު ދެމެދުގައްޔާއި، މުޙައްމަދުގެފާނުގެ ނަންފުޅު ލިޔެވިގެން ވަނިކޮށް ދުށީމެވެ. އަދި ރިވާވެގެންވޭ، ލައުޙުލް މަޙްފޫޡުގައި ޤަލަމް އެންމެ ފުރަތަމަ ލިޔުނު އެއްޗަކީ، بسم الله الرحمن الرحيم، إني أنا الله لا إله إلا أنا محمد رسولي މިފަދައިންނެވެ. ތިމަން ސުވާމީގެ ނިޔާފުޅަށް ބޯލަނބާ ޖައްސަވާ ބަލާޔަށް ކެތްކޮށް، ދެއްވާ ނިޢުމަތަށް ޝުކުރުކޮށް، ކުރައްވާ ޙުކުމްތަކަށް ރުހިއްޖެ މީހާ، ޞިއްދީޤަކު ކަމުގައި ލިޔުއްވާ ޤިޔާމަތްދުވަހުން ޞިއްދީޤުންގެ ތެރޭގައި މަޙްޝަރަށް ފޮނުވާ ހުށީމެ މިފަދައިންނެވެ. ޖަލާލުއްދީނު ސުޔޫޠީ އެކަލޭގެފާނުގެ ޚަޞާއިޞުލް ކުބްރާއޭ ކިޔުނު ފޮތުގައި ބުނުއްވިއެވެ. އިތުރު އެކަލޭގެފާނަށް ޚާއްޞަވެގެންވާ ކަންތަކުގެ ތެރެއިން ޢަރުޝީގައި އެކަލޭގެފާނުގެ ނަންފުޅު ލިޔެވިގެންވުން ވެއެވެ. އަދި މަލަކޫތީ ޢާލަމުގެ އެންމެހާ ތަންތާނގައި އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅު ލިޔެވިގެން ވެއެވެ. ޢަލީގެފާނު ވިދާޅުވިއޭ، އިތުރު ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ ތިމަން ކަލޭގެފާނަށް ވަޙީ ކުރެއްވިއޭ، އޭ މުޙައްމަދުގެފާނެވެ! ތިމަން ސުވާމީގެ ކީރިތިވަންތަކަމާއި ޢިއްޒަތްތެރިކަން ގަންދެއްވަމެވެ. ކަލޭގެފާނު ނުވާނަމަ ތިމަން ސުވާމީގެ އުޑެއް ބިމެއް ނުހެއްދެވީމުހެވެ. މިފަދަ އެންމެހާ ވާހަކަތަކުގެ މައްޗަށް ކީރިތި ޤުރުއާނުން ކިތަންމެ އާޔަތަކުން ދަލީލު ކުރެއެވެ. އޭތެރެއިން އެއް އާޔަތަކީ، ورفعنا ތިމަން ސުވާމީގެ އުފުއްލަވާ މަތިވެރި ކުރެއްވީމެވެ. لك ކަލޭގެފާނަށްޓަކާ، ذكرك ކަލޭގެފާނުގެ ނަންފުޅު. ހިންދުކަރަޔާއި ހަނގުރާމަޔަށް އިސްލާމުންގެ ލަސްކަރެއް ދިޔަ ފަހަރަކު، އެތެރޭގައި ދިޔަ މާތް ބޭކަލަކު ރިވާ ކުރައްވަތޭ، އެކަރައިން އަހުރެން ދުށް ޢަޖާބުތަކުގެ ތެރެއިންވާ އެއްކަމެކޭ، އެކަރައިން އަހުރެން ގަހެއް ދުށީމެވެ. އެއީ ނުހަނު ރަތްކުލައިގެ ފަތްތަކެއް ހުންނަ ރިވެތި ގަހެކެވެ. ކޮންމެ ފަތެއްގައި لا إله إلا الله محمد رسول الله މިފަދައިން ހުދު ރިވެތި އަކުރަކުން ލިޔެވިގެން ވެއެވެ. އަދި ބައެއް ބޭކަލަކު ރިވާކުރެއްވިއޭ، ހިންދުކަރައިގެ ޖަޒީރާތަކުގެ ތެރެއިން ޖަޒީރާއެއްގައި ޢަޖާބުވާފަދަ ގަހެއް ދުށީމެވެ. އެ ގަހަކީ ވަރަށް ބޮޑު ގަހެކެވެ. މީރުވަހެއް ދުވާ ބޮޑެތި ފަތްތަކެއް ހުއްޓެވެ. އެ ފަތުގެ ނޫކުލައިގެ ތެރޭގައި ހުދުކުލަޔާއި ރަތްކުލައިން ޤުދްރަތުގެ ޤަލަމުން ލިޔެވިފައިވާ ރިވެތި ތިން ފޮޅުވަތް ވެއެވެ. އެއްފޮޅުވަތުގައި ވަނީ لا إله إلا الله، އަނެއް ފޮޅުވަތުގައި محمد رسول الله މިފަދައިންނެވެ. އަނެއް ފޮޅުވަތުގައި إن الدين عند الله الإسلام މިފަދައިންނެވެ. އަދި އަނެއް ބޭކަލަކު ރިވާކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނު ހިންދުކަރައިގެ ބައެއް ޤަރުޔާއަކުން ކަޅުކުލައިގެ ގަހެއް ދުށީމެވެ. އެ ގަހުގައި ފޮޅެނީ ފިނިފެންމަލުގެ ސިފައިގައި ހުންނަ ބޮޑު މަލެކެވެ. އެ މަލަކީ ވަސްމީރު މަލެއްމެއެވެ. ކޮންމެ ފިޔައެއްގައި ރިވެތި އަކުރަކުން لا إله إلا الله محمد رسول الله، أبو بكر الصديق، عمر الفاروق މިފަދައިން ލިޔެފައިވެއެވެ. އަހުރެންނަށް އެ މަލާމެދުގައި ޝައްކުވެގެން، އެއީ ހަދާފައި ހުރި ގޮތެކޭ ހީވެގެން އެ ގަހުން ނުފޮޅޭ މަލެއް ބިނދެގެން ފިޔަތައް ފޭކޮށްގެން ބެލިއިރުވެސް ހުރީ ހަމަ އެފަދައިންނެވެ. އެ ރަށުގައި އެ ބާވަތުގެ ގަސް ވަރަށް ގިނަމެއެވެ. އެ ރަށުގެ އަހުލުވެރިންނަކީ ބުދަށް އަޅުކަން ކުރާ ބައެކެވެ. އިބްނު މަރްޒޫޤު ބުރްދާގެ ޝަރަޙަގައި ނަޤުލު ކުރައްވާފައިވެއޭ، ދަތުރުވެރިންގެ ބައެއް މީހުން ރިވާ ކުރެތޭ، ހިންދުކަރައިގެ ކަނޑުގައި އުޅެނިކޮށް، ވައިބާރުވެ، ވިއްސާރަވެގެން އެތަނުން ޖަޒީރާއެއްގައި ނަގިލި ޖައްސާން ޖެހުނެވެ. އެ ރަށުން އަހުރެމެން ޢަޖާބެއް ދުށީމެވެ. އެ ޢަޖާބަކީ ވަރަށް ވަސްމީރު ފިނިފެން މަލެކެވެ. އެ މަލުގެ ފިޔަތަކުގައި براءة من الرحمن الرحيم إلى جنات النعيم، لا إله إلا الله محمد رسول الله މިފަދައިން ލިޔެވިގެން ވެއެވެ. އަދި ބައެއް ބޭކަލުން ރިވާކުރެއްވިއޭ، ތިމަންމެން ހިންދުކަރައިގެ ރަށަކުން ޢަޖާބުވާފަދަ ގަހެއް ދުށީމުއެވެ. އެ ގަހުގައި ގަންނަނީ ބަދަން ޒާތަށް ދެތޮށި ލާފައި އޮންނަ އޮށެކެވެ. އެތެރޭގެ ހަރު ތޮށިގަނޑު ތަޅާލީމާ އޮންނަނީ ފަތްޖެހިފައި އޮންނަ ހިކި ދުއްޔެކެވެ. އެ ދުލީގައި ރަތް އަކުރުން ވަރަށް ރީތިކޮށް، لا إله إلا الله محمد رسول الله މިފަދައިން ލިޔެވިގެން ވެއެވެ. އެ ރަށުގެ މީހުން ހަދާ އުޅެނީ އެއީ ބަރަކާތްތެރި ގަހެއް ކަމުގައެވެ. އެ ރަށުގެ އަހުލުވެރިންނަކީ ބުދަށް އަޅުކަން ކުރާ ބައެކެވެ. ޙާފިޡުއްދީނި ސަލަފީ ރިވާކުރައްވަތޭ، ހިންދުކަރައިގެ ބައެއް ރަށެއްގައި ނޫކުލައިގެ ފަތްތަކެއް ހުންނަ ގަހެއް ހެދިއްޖެއެވެ. އެ ގަހުގެ ފަތްތަކުގައި އެ ފަތުގެ ކުލަޔަށްވުރެ އަދި ގަދަ ނޫކުލައިގެ އަކުރުތަކުން لا إله إلا الله محمد رسول الله މިފަދައިން ލިޔެފައި ހުރެއްޖެއެވެ. އެ ރަށުގެ އަހުލުވެރިންނަކީ ބުދަށް އަޅުކަންކޮށް އުޅޭ މުޝްރިކުންގެ ބައެކެވެ. މިބައިމީހުންނަށް މިގަހުގެ ފަތުގައި މިހުންނަނީ އިސްލާމުންގެ މާތްވެގެންވާ ކަލިމަކަން އެނގިއްޖެއެވެ. މިހެންވެގެން މިގަސް މަރާން ގޮތްގޮތް ހެދި ހެދިހެން އެ ބާވަތުގެ ގަސްތައް ގިނަވާން ފަށައިފިއެވެ. އާޚިރުގައި އެ ގަހަކީ ބަރަކާތްތެރި ގަހެއް ކަމުގައި ހަދައިފުއެވެ. އެ ގަހުގެ ފަތާއި ކުކުމާއި އެއްކޮށްގެން އެއިން ބަލިބައްޔަށް ބޭސްކުރާން ފަށައިފުއެވެ. ހިޖްރައިން 807 ވަނަ އަހަރު މިޞްރުން މޭބިސްކަދުރެއް ފެނުނެވެ. އެ ކަދުރުގައި ހުރީ ރިވެތި ކަޅު އަކުރުން މުޙައްމަދު މިހެން ލިޔެވިފައެވެ. ދާދި އެދުވަސްވަރުގައި އެފްރިކާގެ ގޮނޑުދޮށުން މަހެއް ބޭނުނެވެ. އެއް މަހުގެ އެއް އަރިމަތީގައި لا إله إلا الله، އަނެއް އަރިމަތީގައި محمد رسول الله މިފަދައިން ލިޔެވިގެންވެއެވެ. އެ މަސް ހިފި މީހާ އެ މަސް އެތައް ބަޔަކަށް ދައްކާފައި ދޫކޮށްލައިފިއެވެ. އަދި ބައެއް ބޭކަލަކު ރިވާ ކުރެއްވިއޭ، މަޣްރިބް ކަރައިގެ ކަނޑުގައި ދަތުރަކު ދިޔައީމެވެ. އެ ނައުގެ ކުއްޖަކު ބޭނި މަހެއްގައި އެއްކަންފަތުގައި لا إله إلا الله، އަނެއް ކަންފަތުގައި محمد رسول الله މިފަދައިން ލިޔެވިގެންވެއެވެ. މި ނައުގެ އެންމެން މި މަސް ބަލާފައި ކަނޑަށް ދޫކޮށްލިއެވެ. އިބްނު ޢައްބާސްގެފާނު ރިވާ ކުރެއްވިއޭ، ތިމަން ބޭކަލުން އެއްދުވަހަކު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގައި ތިއްބާ އައި ދޫންޏެއް ނޫކުލައިގެ އެއްޗެއް ވައްޓާލައިފިއެވެ. އެކަލޭގެފާނު އެ ނަންގަވައިގެން ބެއްލެވިއިރު އެއީ ފަންޏެކެވެ. އޭގައި ރީނދޫ އަކުރަކުން لا إله إلا الله محمد رسول الله މިފަދައިން ލިޔެވިގެންވެއެވެ. މި ވާހަކަ ޙަލަބީގެ ސީރަތުގައި ލިޔުއްވާފައިވެއެވެ. ރިވާވެގެންވެއޭ، ޠަބަރަސްތާނުގައި އެއްދުވަސްވަރެއްގައި ބިދުޢަވެރީންގެ ބަޔަކު އުފެދިއްޖެއެވެ. މިބައިމީހުން ބުނާންފަށައިފޫއެވެ. لا إله إلا الله وحده لا شريك له މިހެން ކިޔަނިކޮށް އިސްލާމަކަށް ފުދޭނެއެވެ. މުޙައްމަދު ރަސޫލުއްލާހި މި ކަލިމަ ކިޔާނެ ކަމެއް ނެތެވެ. މިކަމުގެ ފިތުނަ ވަރަށް ބޮޑުވެ ގިނަ މީސްތައް އެބަހަށް ހެއްލި ގެއްލެމުން ދަނިކޮށް، އެއްދުވަހަކު މެންދުރާއި ކައިރީގައި އުޑުމައްޗަށް ހުދު ވިލާގަނޑެއް އަރަމުން ގޮސް މުޅި އުޑު ބައްދައިފިއެވެ. މި ވިލާގަނޑަކީ ނުހަނު ހުދުކަން ގަދަ ވިލާގަނޑެކެވެ. އެބާވަތުގެ ވިލާ ހުރުމަކީ އެތަންގަނޑުގެ އާދައެއްވެސް ނޫނެވެ. މިހެންވެގެން މީހުން ބިރުވެތިވެގެން ތިއްބާ، މެންދުރުން އެނބުރިތަނާ ވިލާގަނޑުން އެއް އުދަރެހުން އަނެއް އުދަރެހަށް ފާޅުވީ މާ ބޮޑު އަކުރަކުން لا إله إلا الله محمد رسول الله މިފަދައިން ލިޔެވިގެން ވަނިކޮށްނެވެ. މިގޮތް މަތީގައި ޢަޞްރު ވަގުތަށް ދާންދެން ދެމި ހުރެއްޖެއެވެ. ދެންފަހެ ބިދުޢަވެރީން ތައުބާވެ، ޔަހޫދީންނާއި ނަޞާރާއިންގެ އެތައް ބަޔަކު އިސްލާމްވެއްޖެއެވެ. ޢުމަރުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ، ތިމަންކަލޭގެފާނު އެއްސެވީމޭ ޤުރުއާނުގައި وكان تحته كنز لهما މިހެން އެއޮތް ޚަޒާނާގައިވާ އެއްޗަކީ ރަނުން ހަދާފައިވާ ފިލައެކެވެ. އެ ފިލާގައި ވަނީ މަރުވާނޭ ކަމީ ޔަޤީންކަމެއްކަން އެނގިގެން ހުންނަ މީހާ އުފާވެރިވެގެން އުޅޭ ކަމީ ޢަޖާބު ކަމެކެވެ. ހިސާބު ބައްލަވާނެކަން ޔަޤީންކޮށްގެން ހުންނަ މީހާ ތިމާގެ ކިބައިން ވެވޭ ކަންތަކުގެ ހެޔޮނުބައިކަމާ މެދުގައި ޣާފިލުވެގެން ހުރުމީ ޢަޖާބު ކަމެކެވެ. ޤަޟާ ޤަދަރަށް ޔަޤީންކޮށްގެން ހުންނަ މީހާ ކަންކަމާ މެދުގައި ހިތާމަކުރާ ކަމީ ޢަޖާބު ކަމެކެވެ. ދުނިޔެ އެ ދުނިޔޭގެ އަހުލުވެރިންނާއިގެން ފުރޮޅޭ ގޮތްތައް ދެކޭ މީހާ އެ ދުނިޔެއަށް ހިތްމަޑުކޮށްގެން ހުރުމީ ޢަޖާބު ކަމެކެވެ. لا إله إلا الله محمد رسول الله މިފަދައިންނެވެ. ބައިހަޤީގެފާނާ އަދި އެނޫން އެތައް ބޭކަލަކު ޢަލީގެފާނުގެ ކިބައިން މިވާހަކަ މިއާ ގާތް ގޮތަކަށް ރިވާ ކުރައްވަތެވެ. يقول المترجم. މިތާނގައި މިނަންގެ ޚަޒާނާގެ ވާހަކަ ބަޔާންކުޅަވުމަށްޓަކައި ސަލާމް ދެއްވި މޫސާގެފާނާއި ޚަޟިރުގެފާނާއި ދެބޭކަލުން ކުރެއްވި ދަތުރުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގެ ކަހްފު ސޫރަތުގައި ބަޔާންކުރައްވާފައިވާ މަގުން ބަޔާންކުރާހުށީމެވެ. 38. އެ ވާހަކައީ ސަލާމް ދެއްވި މޫސާގެފާނު އެއްދުވަހަކު ބަނީ އިސްރާއީލް ބާގައި މީސްތަކުންނަށް ތައުރާތު ކިޔާދެއްވާ ބަޔާން ކުރެއްވުމަށް މިންބަރުގައި ހުންނަވާފައި ހިތްޕުޅަށް އެރިއޭ، މިހާރު ދެން އަހުރެންނަށްވުރެ ވަކިން ޢިލްމުވެރިކަމަށް ބޮޑު މީހަކު މި ދުނިޔޭގައި ވޭބާވައެވެ. ހަމަ އެތަންވަޅުގައިމެ ވަޙީ އަތުވެއްޖެއޭ، އޭ މޫސާގެފާނެވެ، އަދަބުވެރިވާށެވެ. ކަލޭގެފާނު ޢިލްމު އުނގެނުމަށް މަޖްމަޢުލް ބަޙްރައިނި، މި ބަހީ ދެކަނޑު ބެދުނު ތަނަށް ދަތުރު ކުރައްވާށެވެ. ދެންފަހެ މޫސާގެފާނު މިންބަރުން ފައިބައިވަޑައިގެން އެކަލޭގެފާނުގެ ޚާދިމް ޔޫޝަޢު ބުނު ނޫނުގެފާނާއިގެން ދަތުރު ހައްދަވައިގެން ކުޑަ ޒިނބީލަކަށް ފިހެފައި އޮތް މަހަކާ ކުޑަ ކާނާކޮޅެއް އަޅުއްވައިގެން ނުކުމެވަޑައިގެންފޫއެވެ. މިނަންގަތް ދެކަނޑު ބެދުނު ތަނަކީ ބަޙްރުލް އަޙްމަރާއި ބަޙްރުލް އަބްޔަޟާއި ދެކަނޑު ބެދުނު ތަން ކަމުގައި ބުނެވުނެވެ. އަދި މިނޫން ގޮތްގޮތަށް ވެސް ބުނެވެއެވެ. ކޮންމެއަކަސް، މިދެބޭކަލުން ކަނޑުގައްޔާއި އެއްގަމުގައި އެތައް ދުރަކަށް ހިންގަވާފައި، ޔޫޝަޢު ބުނު ނޫނު ދެންނެވިއޭ، މި ދަތުރު ވަރަށް ދިގުވެއްޖެ ނޫންތޯއެވެ؟ ތިޔަ ހިންގަވަނީ ފަހެ ކޮންތާކަށްތޯއެވެ؟ މޫސާގެފާނު ވިދާޅުވިއޭ، لا أبرح حتى أبلغ مجمع البحرين أو أمضي حقبا. މަޖްމަޢުލް ބަޙްރައިނިއަށް ނުދެވޭހާ ހިނދަކު ދަތުރެއް ދުލެއް ނުކުރާހުށީމެވެ. ނުވަތަ ޒަމާންތައް ދުއްވާލާހުށީމެވެ. ދެންފަހެ މިކުރެއްވި ދިގު ދަތުރަށްފަހު، މީގެ ދެކަލުން އެ މަޖްމަޢުލް ބަޙްރައިނިއަށް ވަޑައިގެންނެވި، އެތާނގައިވާ ތުނޑިއަކަށް އަރާވަޑައިގެން ނަމާދުފުޅު ކުރައްވައިގެން އަނެއްކާ ދަތުރަށް ފައްޓަވައިފޫއެވެ. އެތައް ތާކަށް ހިންގަވާފައި މޫސާގެފާނު ވިދާޅުވިއޭ، އަނެއްކާވެސް ކައިބަލަމާ އަންނާށެވެ. ކާނާ ގެންނާށެވެ. މި ދަތުރުގައި ވަރަށް އުނދަގޫތައް ޖެހިއްޖެއެވެ. ޔޫޝަޢުގެފާނު ވިދާޅުވިއޭ، އަސްތާ އަސްތާއޭ، ކަލޭގެފާނު ދެނެވަޑައިގެން ނުވަމުތާއޭ، އަޅުގަނޑުމެން އެ ތުނޑިމަތީގައި އޮތް ހިލަޔަށް އަރާ ނަމާދު ކުޅަވުމަށް ވުޟޫ ކުރަން އުޅެނިކޮށް، ވިއްސިގެން ދިޔަ ފެންތިއްކެއް އެ މަހަށް ޖެހިފައި، އެ މަސް ދިރިގެން ތެޅެމުން ތެޅެމުން ކަނޑަށް ހިނގައްޖެއެވެ. އެ ވާހަކަ އަޅުގަނޑު މިހުރީ ދަންނަވަން ހަނދާން ނެތިފައެވެ. وما أنسانيه إلا الشيطان أن أذكره. އެކަން އެ ހަނދުމަ ނެތީ ޝައިޠާނާ ކަމުގައި ނޫނީ ނުވާނެ. މޫސާގެފާނު ވިދާޅުވިއޭ، އަހުރެމެން ހޯދާން މިހިނގާ ތަނަކީ ތިޔައެވެ. ދެން އެދެކަލުން އަނބުރާލައްވާ ހިންގެވި މަގު ބައްލަވައިގެން އެއްކަލަ ތަނަށް ވަޑައިގެން އިރު، އެތަނުން މާތް ބޭކަލަކު ދެކިވަޑައިގެންފޫއެވެ. އެ ބޭކަލަކީ މާތްރަސްކަލާނގެ ޙަޟްރަތުން ލަދުންނީ ޢިލްމު ލިބިވަޑައިގެންވާ ބޭކަލެކެވެ. އެއީ ޚަޟިރުގެފާނެވެ. كما قال الله تعالى: فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه من لدنا علما. ދެންފަހެ މޫސާގެފާނު އެ ބޭކަލަކަށް ސަލާމް ކުރައްވާ ވާހަކަފުޅު ދައްކަވާ ވިދާޅުވީ، ކަލޭގެފާނަށް އެނގިވަޑައިގެންފައިވާ ޢިލްމުތަކުން އަޅުގަނޑަށް އުނގަންނާ ދެއްވުމަށް ކަލޭގެފާނާ އެކުގާ އަޅުގަނޑު ތަބާވެގެން ހިނގިއްޔާ ކީއްތޯއެވެ؟ އެބޭކަލަކު ވިދާޅުވިއޭ، ކަލޭގެފާނަކަށް އަޅުގަނޑާ އެކުގާ އުޅުމަކަށް ކެތެއް ނުކުރެއްވޭނެ. ކަލޭގެފާނަށް ޚަބަރު އެނގި ނުލައްވާ ޒާތުގެ ކަންތަކުގެ މައްޗަށް ކަލޭގެފާނު ކެތްކުރައްވާނީ ކޮންފަދަޔަކުންތޯއެވެ؟ މޫސާގެފާނު ވިދާޅުވިއޭ، އަޅުގަނޑަކީ ކެތްތެރިޔަކު ކަމުގާ ކަލޭގެފާނު ނިކަން ހުރެ ދެކެލައްވާނޫއެވެ. އަދި ކަލޭގެފާނުގެ އަމުރަކަށް އަޅުގަނޑު ނުރުދޭ ހުރީމެވެ. އެބޭކަލަކު ވިދާޅުވިއޭ، އެންމެ ރަނގަޅޭ. ކަލޭގެފާނު އަޅުގަނޑާއި ތަބާ ވެއްޖިއްޔާ، އެއްވެސް ކަމެއްގެ ވާހަކަޔަކުން ކަލޭގެފާނުންނާއި އަޅުގަނޑު އެ ވާހަކައެއް ކުރީން ނަންގެން ދައްކާފިމަށް ދާނދެން ސުވާލު ކުރައްވައިގެން ނުވާނެވެ. ދެން އޭގެ ދެބޭކަލުން ހިންގަވާފާ ވަޑާގެން އަރާވަޑާގަތީ ކަރަގޮނޑުންދާ ނަވަކަށެވެ. އަރާވަޑާގެންފާ އެނަވުގެ ފެނުވަތުން ފިލޭ ނައްޓާލައްވައިފިއެވެ. މޫސާގެފާނު ކުއްލިއަކަށް ވިދާޅުވިއޭ، ކަލޭގެފާނު މި ނާ ތިޔަ ވީދާލެއްވީ އޭގެ އަހުލުވެރިން ކަނޑުގާ ލާ ޣަރަޤު ކުރައްވާންތޯއެވެ؟ ތިޔަ ކުރެއްވީވާ ހާދަހާ ނުބައި ކަމެކެވެ. އެބޭކަލަކު ވިދާޅުވިއޭ، ކަލޭގެފާނަކަށް އަޅުގަނޑާ އެކުގާ ކެތެއް ނުކުރެއްވޭނެއެކޭ ނުދަންނަވަންތޯއެވެ؟ މޫސާގެފާނު ވިދާޅުވިއޭ، މިއީ އަޅުގަނޑު ހަނދުމަނެތިގެން ކުޅަ ސުވާލެކީއެވެ. މި ސުވާލާ މެދުގާ އެއީ މާ ބޮޑު ކުށެއް ކަމުގާ ނުހިއްޕަވާށެވެ. އަޅުގަނޑުގެ އުނގެނުމުގެ ކަންތަކަށް ދައްޗެއް ނުކުރައްވާށެވެ. ދެން އޭގެ ދެކަލުން ހިންގަވާފާ ވަޑާގެން އަރާވަޑާގަތީ ރަށެއްގެ ރަށްބޭރަށެވެ. އެތާނގާ ކުޅޭން ތިބި ކުދީންތަކެއް ދެކިވަޑާގެން އެތެރޭގާވާ ސަމައްތަރު ހެޔޮ ކުއްޖަކު ކުއްލިއަކަށް ގަތުލު ކުރައްވައިފިއެވެ. މޫސާގެފާނު ކުއްލިއަކަށް ކޯފާއިސް ކުރައްވާ ވިދާޅުވިއޭ، އެއްވެސް ކުށެއް ބުރެއް ނެތް ސާފު ހަށިގަނޑެއް ގަތުލު ކުރެއްވީތޯއެވެ؟ ކަށަވަރުވެގެން ކަލޭގެފާނު ތިޔަ ކުރެއްވީ ބޮޑުވެގެންވާ ނުބައިކަމެކެވެ. އެބޭކަލަކު ވިދާޅުވިއޭ، ކަލޭގެފާނަށް އަޅުގަނޑާ އެކުގާ ކެތްކުރެވުމަކަށް ކުޅަދާނައެއް ނުވާނެއެކޭ އަޅުގަނޑު ނުދަންނަވަންތޯއެވެ؟ މޫސާގެފާނު ވިދާޅުވިއޭ، މީގެ ފަހުގާ ކަމެއްގެ ވާހަކައިން ސުވާލެއް ކޮށްފިއްޔާ، ކަލޭގެފާނު އަޅުގަނޑާ އެކުގާ ނޫޅުއްވާށެވެ. ދެން އޭގެ ދެކަލުން ހިންގަވާފާ ވަޑާގެން އަރާ ވަޑާގަތީ ރަށަކަށެވެ. އެ ރަށަކީ ޝާމް ކަރައިގެ އިންޠާކިޔާ ކަމަށް ރިވާވެގެންވެއެވެ. އެ ރަށުގެ މީހުން ކުރެން އޭގެ ދެކަލުން ކާއެތިކޮޅެއް އެދިވަޑާގެން އުޅުއްވާ އެ ރަށުގެ ހަމަ އެކަކު އޭގެ ދެބޭކަލުންނަށް މެހެމާން ގިރީއެއް ނުކުޅައުވައެވެ. މިހެން ހިންގަވަނިކޮށް މި ރަށުން ވެއްޓޭން ތައްޔާރުވެފާ އޮތް ފާރެއް ދެކިވަޑާގެންފިއެވެ. ދެން ފާރު މަރާމާތު ކުރައްވާ ގަދަ ކުރައްވާ ތެދު ކުރައްވައިފޫއެވެ. ދެން ހިންގަވައިގަތުމުން މޫސާގެފާނު ވިދާޅުވިއޭ، ކަލޭގެފާނު ހިތްޕުޅާ ހަމަ ކުރައްވަނީނަމަ، މިކުޅަ މަސައްކަތުގެ މައްޗަށް އުޖޫރަ ހިފާ ހުރީމެވެ. އެބޭކަލަކު ވިދާޅުވިއޭ، މިއީ ދެން ކަލޭގެފާނާ ވަކިވާ ފަހަރެވެ. އެކަމަކު ކަލޭގެފާނަށް ތިޔަ ކެތް ނުކުރެއްވުނު ކަންކަމުގެ ޚަބަރުތައް އަންގާ ހުރީމެވެ. أما السفينة. އެ ނާ ދަންނައޭ. އެއީ މިސްކީނުންގެ ބަޔަކު މުދާކޮޅެއް އަރުވައިގެން މަސައްކަތްކޮށް އުޅޭ ނަވެކެވެ. އަޅުގަނޑު އެ ނަވަށް އެކަންތައް ކުޅައިރު އެމީހުންގެ ފަހަތުން އަންނަނީ އެމަގުންދާ ކޮންމެ ނަވެއް ޣަޞްބުން ފޭރޭ ރަސްކަލީގެ ނަވެކެވެ. ފަހެ އަޅުގަނޑު އެކަންތައް ކުޅަވަމުން އެމީހުން އެ ނަވަށް ނުފެނި ކައިރީގާ އޮތް ކަރަގޮނޑަށް ލަފާ އެމީހުންގެ ޖާނާ މާލު ރައްކާވެއްޖެއެވެ. وأما الغلام. އެކުއްޖާ ދަންނައޭ. އެކުއްޖާގެ މައިންބަފައިންނީ ރަނގަޅު ދެ މުއުމިނުންނެވެ. އެކުއްޖާގެ ނިތުގާ އެހުރީ ކާފަރުކަމުގެ ސިއްކައެވެ. އެކުއްޖާ ދިރިދުނިޔޭގާ ހުރެއްޖެ ނަމަ، އެކުއްޖާގެ ސަބަބުން އެ ދެ މީހުން ވެސް ހަލާކުވެ ކާފަރުވެ ދާނީއެވެ. އެކުއްޖާ ނެތިއްޖެ ނަމަ، މާ ރަނގަޅު ކުދިން ލިބެން ވެސް އެބަހުއްޓެވެ. وأما الجدار. އެ ފާރު ދަންނައޭ. އެއީ އެ ރަށުގާވާ ޔަތީމް ދެ ކުއްޖަކުގެ ފާރެކެވެ. އެ ފާރުގެ ދަށުގާ ވަނީ އެ ދެ ކުދީންނަށް ހުރި ޚަޒާނާއެކެވެ. އެ ދެ ކުދިންގެ ބަފަޔަކީ ވަރަށް ޞާލިޙު މީހެކެވެ. ފަހެ ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި މާތްރަސްކަލާނގެ އިރާދަ ކުރެއްވީ އެ ދެ ކުދިން ބޮޑުވެ ތަޞައްރަފު ފުދިގެން އެ ދެ ކުދިންގެ ޚަޒާނާ ނެގުމަށެވެ. އެއީ އެކަލާނގެ ރަޙްމަތްފުޅުންނެވެ. އަޅުގަނޑު އެކުޅަ ކަންތައްތައް މި ކުރަނީއަކީ އަޅުގަނޑުގެ އަމިއްލަ އަމުރަކަށް ނޫނެވެ. ކަލޭގެފާނަށް ކެތް ނުކުރެއްވުނު ކަންކަމުގެ ޚަބަރުތަކަކީ މިއެވެ. ދަންނައޭ. މި ޚަޒާނާ ރައްކާތެރި ކުރެއްވީ އެކުދިންގެ ބަފާގެ ޞާލިޙު ކަމަށްޓަކާކަން މި ވާހަކައިން އެނގެއެވެ. މުޙައްމަދު ބުނުލް މުންކަދިރު ވިދާޅުވެޔޭ، ޞާލިޙުންނަށް އެމީހުންގެ ދަރިންނާ ދަރިންގެ ދަރިން މާތްރަސްކަލާނގެ ރައްކާތެރި ކުރައްވަތެވެ. އަދި އެމީހާ އުޅުނު ބިންގަނޑާއި އެތާނގެ ވަށައިގެންވާ ތަންތަން ވެސް ރައްކާ ކުރައްވަތެވެ. ރިވާވެގެންވޭ، އަލް ޚަލީފާ ހާރޫނު ރަޝީދު މި ރަސްގެފާނު އެއްފަހަރަކު ބައެއް ސައްޔިދު ބޭކަލަކު ޤަތުލު ކުރައްވާން ޤަޞްދު ކުރައްވައިގެން، އެބޭކަލަކު ބަލާ ފޮނުއްވާ ގެންނެވިއެވެ. އެބޭކަލަކު ހަމަ ވަޑައިގަތުމުން ވަރަށް މާތްކޮށް ހިއްތަވާފާ ދޫކޮށްލައްވައިފިއެވެ. މިކަން ހިނގިގޮތް ދެކެފާ އެބޭކަލަކު އަރިހުގާ މީހަކު ދެންނެވިއޭ، ކަލޭގެފާނު އެ ރަސްގެފާނުގެ އަރިހަށް ވަޑައިގަންނަވަމުން ކުރެއްވީ ކޮންފަދަ ދުޢާއެއްތޯއެވެ؟ އެބޭކަލަކު ވިދާޅުވިއޭ، ތިމަން ކުޅަ ދުޢާއަކީ ތިމަންގެ ކާބަފާ ކަލުންގެ ޞާލިޙު ކަމަށްޓަކާ ތިމަން ރައްކާތެރި ކުރައްވާށެވެ. މި ދުޢާއެވެ. މާތްރަސްކަލާނގެ އެބޭކަލުންގެ ބަރަކާތުން ރައްކާތެރި ކުރައްވައިފިއެވެ. އަލިފް ހާ. މާތްރަސްކަލާނގެ ރުއްސުންލެވި ޖާބިރު ބުނު ޢަބްދިއްލާހި ރިވާ ކުރައްވަތޭ، ސަލާމް ލެއްވި އާދަމުގެފާނުގެ ދެބޮނބިފަޅިފުޅު ދެމެދުގާ މުޙައްމަދު ރަސޫލުއްލާހި ޚާތިމުއް ނަބިއްޔީން މިފަދައިން ލިޔެވިގެންވެއެވެ. ބައެއް ބޭކަލަކު ވިދާޅުވިއޭ، އަހުރެން ޚުރާސާނުން އެއް އަރިކަށީގާ ލާ އިލާހަ އިއްލައްލާހު، އަނެއް އަރިކަށީގާ މުޙައްމަދު ރަސޫލުއްލާހި މިފަދައިން ލިޔެވިގެންވާ ކުއްޖަކު ދުށީމެވެ. އަނެއް ބޭކަލަކު ރިވާ ކުރައްވަތޭ، ހިޖުރައިން 974 ވަނަ އަހަރު ތިމަންނާމެންގެ ގޭގާ އޮތް ބަކަރިއެއް ވިހޭ ކަޅުކުލައިގެ ގިތެލެއްގެ ބޮލިތަލާގާ ހުރި ހުދު ލަފެއްގާ ރިވެތިކޮށް މުޙައްމަދު މިހެން ލިޔެފާވެއެވެ. އަނެއް ބޭކަލަކު ރިވާ ކުރެއްވިއޭ، ތިމަން އެފްރިކާގެ ހުޅަނގު ފަރާތު ރަށަކުން ދުށް މީހެއްގެ ލޮލުގެ ހުދު ކަޅީގާ ރަތް ނާރުތަކަކުން މުޙައްމަދު ރަސޫލުﷲ މިފަދައިން ލިޔެވިގެންވެއެވެ. އަލްއިމާމު ޝަޢުރާނީ އެކަލޭގެފާނުގެ ލަވާޤިޙުލް އަންވާރޭ ކިޔުނު ފޮތުގައި ވިދާޅުވޭ، އަހުރެން މި ފޮތުގެ މިތަން ލިޔުނު ދުވަހުވެސް އިތުރު ނަބީކަލޭގެފާނު ނަބީކަމުގެ ޢަލާމަތެއް ދުށީމެވެ. އެކަމަކީ މީހަކު ކަތިލައިގެން ފިހުނު ބަކަރިއެއްގެ މަސްތައް ނޮޅާލިއިރު، ނިއްކުރީގެ ކަށިގަނޑުގައި ރިވެތި އަކުރަކުން ލިޔެވިގެންވަނީ، لا إله إلا الله محمد رسول الله أرسله بالهدى ودين الحق يهدي به من يشاء من يشاء މިފަދައިންނެވެ. ފަހެ އެކަށިގަނޑު ގެނައިސް އަހުރެންނަށް ދައްކައިފޫއެވެ. ދެން އެންމެން އެންމެނަށް ޢަޖާބަކަށް ވެގެން ބަލަބަލާފައި އުޅެތެވެ. އެ ލިޔުމުގައި من يشاء މި ލަފުޒު ދެފަހަރަށް ތަކުރާރުވެފައި އޮތްގޮތަކާ މެދުގައި ވަރަށް ފިކުރު ކުރީމެވެ. އެހެން އެއޮތީ ކޮންމެވެސް ޙިކްމަތަކަށްޓަކައެވެ. އަހުރެންގެ ހިތުން އެއީ ހަމަ ތެދުމަގު ދެއްކެވުމުގެ މަޤާމުގެ މަތިވެރިކަން ބަޔާން ކުރެވުމެއް ކަމުގައެވެ. ޒުހުރީ އިމާމް ރިވާ ކުރެއްވިއޭ، ތިމަން އެއްފަހަރަކު ހުޝާމް ބުނު ޢަބްދިލް މަލިކު ރަސްގެފާނުގެ އަރިހަށް ދިޔައުމަށް ކުޅަ ދަތުރެއްގައި ބަލްޤާއޭ ކިޔޭ ރަށުން ކޮނެވިގެން ނެގިގެން އުޅޭ ހިލައެއް ދުށީމެވެ. އޭގައި ހުރީ އެހެން ބާވަތަކު އަކުރަކުން ލިޔެވިގެންވާ ލިޔުމެކެވެ. ދެންފަހެ މިއަކުރު ދަންނަ މީހުން ކީއިރު އޭގައި ލިޔެވިގެންވާ ކަމުގައި ވީ، باسمك اللهم جاء الحق من ربك بلسان عربي مبين لا إله إلا الله محمد رسول الله كتبه موسى بن عمران މިފަދައިންނެވެ. يقول المترجم. މިހާތަނަށް އައްސައްޔިދު އަޙްމަދު ޒައިނީ ދަޙްލާންގެ ސިޔަރަތުއް ނަބަވިއްޔާގެ ހަތްވަނަ ބާބުގެ ތަރްޖަމާ ނިމުނީއެވެ. އަދި ބުނަމެވެ. މީގެ 15 ވަރަކަށް އަހަރުގެ ކުރީގައި ޒަންޖަބާރުގެ ގޮނޑުދޮށުން ހިފުނު ކުޑަވަރެއްގެ މަހެއްގެ އެއް އަރިމަތީގައި لا إله إلا الله، އަނެއް އަރިމަތީގައި މުޙައްމަދު ރަސޫލުﷲ މިފަދައިން ލިޔެވިފައި އޮވެގެން ވަރަށް ގިނަ މީހުން ބަލާ، އޭގެ ތަޞްވީރު ކުރަހައިގެން އެތަން މިތަނަށް ފޮނުވާ ހެދުވެވެ. އޭގެ ބައެއް ތަޞްވީރު މި ރާއްޖެއަށް ވެސް އައެވެ. މި މަސް ޒަންޖަބާރުން ފެނުމާއި ދާދި ގާތުގައި މި ރާއްޖޭގެ ހަވަރު ތިނަދޫން ބަޔަކު ހިފި ކުޑަވަރެއްގެ މަހެއްގެ އެއް އަރިމަތީގައި لا إله إلا هو މިފަދައިން އަނެއް އަރިމަތީގައި ވެސް ރަނގަޅަށް ކިޔާން ނުއެނގުނު ލިޔުމެއް ހުރި މަހެއް ހިފުނެވެ. މި މަހުގައި ހުރި ލިޔުން އެހުރި ގޮތަށް ކަމަށް ވަރަށް ބަލައިގެން ނަގުލުކޮށްގެން މާލެއަށް ގެނައުވެވެ. އޭގެ ހަން ވެސް ހިއްކައިގެން ގެނައުވެވެ. އަލިފް ހާ. باب سلام الشجر والحجر عليه صلى الله عليه وسلم قبل البعثة. މިއީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ނަބީކަމާގެން ފޮނުއްވެވުމުގެ ކުރީގައި ގަސްގަހާގެއްސާއި ހިލަތައް އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމްކޮށް އުޅުނުކަމުގެ ވާހަކަ ނަންގަތް ބާބެވެ. މާތްރަސްކަލާނގެ ރުއްސުންލެވި ސަމްރަތު ބުނު ޖުންދަބު ރިވާކުރެއްވިއޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ތިމަންކަލޭގެފާނު ނަބީކަމާގެން ފޮނުއްވެވުނުމުގެ ކުރީގައި ތިމަންކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ކުރާ ހިލައެއް އިހަށް ދެނެވަޑައިގެން ވަމެވެ. މިހާރަކު އެ ހިލައެއް އެނގިވަޑައެއް ނުގަންނަވައެވެ. ފަހެ އެ ހިލަޔަކީ ޙަޖަރުލް އަސްވަދު ކަމުގައްޔާއި، މައްކާގެ ޒުޤާޤުލް ޙަޖަރެވެ ކިޔޭ ގޯޅީގައި އޮންނަ ހިލައެއް ކަމުގައްޔާއި ބުނެވެއެވެ. އަދި ރިވާވެގެން ވެޔޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ނަބީކަމާގެން ފޮނުއްވެވުނުމުގެ ވަގުތު ކައިރިވެގެން އައި ދުވަސްވަރުގައި އެކަލޭގެފާނު ކޮންމެ ބޭނުންފުޅެއްގައި މައްކާގެ ބޭރަށް ނުކުމެވަޑައިގަތަސް، އިތުރު އެކަލޭގެފާނަށް ސަލާމް ނުކުރާ ގަހަކާއި ހިލަޔަކާއި ބައްދަލުވެވަޑައި ނުގަންނަވަތެވެ. އެކަލޭގެފާނު ވާތް ކަނާތް ފަރާތަށް އެނބުރިވަޑައިގެން ބައްލަވާއިރު އެއްވެސް މީހަކު ދެކެވަޑައި ނުގަންނަވަތެވެ. ފަހެ ޅެން ހަދާ މީހަކު ޅެމަށް ހަދައިގެން ކިޔާފައި ވަނީ ހަމަ ތެދުބަހެވެ. لم يبق من حجر صلب ولا شجر إلا وسلم بل هناه ما وهبا. އަދި އިމާމު ބޫޞީރީގެފާނު ހަމްޒިއްޔާގައި ކިޔުއްވާފައިވެއެވެ. والجمادات أفصحت بالذي أخرس عنه لأحمد الفصحاء. މާތްރަސްކަލާނގެ ރުއްސުންލެވި ޢަލީގެފާނުގެ ކިބައިން ރިވާވެގެން ވެޔޭ، ތިމަންކަލޭގެފާނު ސަލާމާއި ޞަލަވާތް ލެއްވި ނަބީކަލޭގެފާނުގެ އަރިހުގައި މައްކާގެ ރަށްބޭރަށް އެއްފަހަރެއްގައި ނުކުތީމެވެ. ފަހެ ފަރުބަދައެއްވިޔަސް ގަހެއްވިޔަސް، السلام عليك يا رسول الله މިހެން ނުދަންނަވާ އެއްޗެއް ނުވެއެވެ. މި ވާހަކަޔަށް އިޝާރަތް ކުރައްވާ ސުބުކީ އިމާމު އެކަލޭގެފާނުގެ ޠާއިއްޔަތޭ ކިޔުނު ޅެންބައިގައި ކިޔުއްވާފައިވެއެވެ. وما جزت بالأحجار إلا وسلمت عليك بنطق شاهد قبل بعثة. ދަންނައޭ، ސުބުކީ އިމާމު މި ބުނުއްވި ބަހުން ގަސްގަހާގެއްސާއި ހިލަތައް އެ މޮށުނު ބަސްތަކީ އެތަކެތި ދިރިހުރުމަކާއި އަދި ޢިލްމަކާއި އެކުލެވިގެން މޮށޭ ބަހެއް ކަމުގައި ވުމާ، ނުވަތަ ހަމައެކަނި އިތުރު އެކަލޭގެފާނުގެ މުޢުޖިޒާތެއް ކަމުގައި އެތަކެތީން ނުކުތް އަޑުތަކެއް ކަމުގައި ވުމާ، މި ދެގޮތްމެ އެކަށީގެން ވެއެވެ. ފަހެ މިއިން ކޮންމެ ގޮތަކުން އެކަން ހިނގި ކަމުގައި ވިޔަސް، އެއީ އިތުރު އެކަލޭގެފާނުގެ ނަބީކަމުގެ ޢަލާމަތެއް ކަމުގައި ވުމަކުން ހުސްވެގެންނެއް ނުވެއެވެ. އައްޝައިޚް މުޙްޔިއްދީން އިބްނުލް ޢަރަބީ ރަޙިމަހުﷲ މިކަލޭގެފާނު ފުތޫޙާތުލް މައްކިއްޔާގައި ބުނުއްވާފައިވެޔޭ، މިހާތަނަށް އަންނާންދެން ވެސް ގިނަ ބުއްދިވެރިން ހަދަނީ ޖަމާދާތުގެ ތަކެއްޗަކީ އެއްވެސް ބުއްދިއެއް ދިރިހުރުމެއް ނެތް ތަކެއްޗެއް ކަމުގައެވެ. މާތުރަށް އަހުރެމެންގެ ގާތުގައި އެކަން ހުރިއްޔަކީ އެހެންނަކުން ނޫނެވެ. މިހެނީ ދިރިހުރުމުގެ ސިއްރު ވަނީ ހަމަ ހުރިހާ އެއްޗެއްގައިމެ ހިނގާފައެވެ. މިހެން ނޫންނަމަ، ބަންގިދޭ މީހާ ބަންގިދޭ އަޑު އިވުނު ކޮންމެ އެއްޗެއް އެ މީހާޔަށް ހެކިދޭނެއޭ މިހެން ވިދާޅުވެ އެކުރެއްވި ޙަދީޘްފުޅަކަށް އެއްވެސް މާނައެއް ނުވީހެވެ. ފަހެ، ހެކިވުމަކީ ދެތުމަކާނުލާ ވެވޭ ކަމެއް ނޫނެވެ. ބުއްދިވެރީންގެ ގިނަ މީހުން އެމީހުންގެ ލޮލަށާއި ކަންފަތަށް އެނގޭ އެނގުންތަކުގެ މައްޗަށް ހުއްޓިފާ ތިބެނީތާއެވެ. ފަހެ މާތް ދޭވަތާއިންގެ އިންސީންނާއި ޖިންނީންކުރެ ގިނަ މީހުންގެ ލޯތަކާއި ކަންފަތްތައް އެފަދަ އެފަދަ ކަންތައްތައް ފިޔަވާ ހިފަހައްޓަވާފާ ވަނީއެވެ. އަހަރެމެން ފަދަ އެކަލާނގެ އެކަންކަން ދެއްކެވުމަށް ރުއްސެވި ބަޔަކަށް ކަޝްފު ކުރައްވާ ދައްކަވަނީއެވެ. އަހުރެމެން ދަންނައޭ، އަހުރެމެންނަކަށް އެ ބާވަތުގެ ކަންތަކުގެ ދަލީލަކަށް ބޭނުމެއް ވެސް ނޫނެވެ. މިހެނީ އަރަހުރި ޙައްޤުވަންތަ މާތްރަސްކަލާނގެ އަހަރެމެންނަށް އެތަކެތީގެ ދިރިހުރުން ލޮލަށް ކަޝްފު ކުރައްވާ ދައްކަވާ، އެތަކެތީގެ ތަސްބީޙަތައް އިއްވަވާ ކަމުންނެވެ. ފަހެ މޫސާގެފާނަށް މާތްރަސްކަލާނގެ ކުރެއްވި ތަޖައްލީގާ އެ ފަރުބަދަ ވިރި ފައިބައިގެން ދިޔައީވެސް އެ ފަރުބަދައިގާ އެކަލާނގެ މާތް ބޮޑުކަމުގެ މަޢުރިފާވެރިކަން ވާތީއެވެ. އެ ފަރުބަދައިގާ އެކަން ނުވާނަމަކަ އެހެންނަކުން ނުވީހެވެ. يقول المترجم. މިހާތަނަށް ޒައިނީ ދަޙްލާނުގެ ސިޔަރަތުގެ އަށްވަނަ ބާބުގެ ތަރްޖަމާ ނިމުނީއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނަށް ހިލަތަކާއި ގަސްގަހާގެއްސާއި އަދި ޖަނަވާރުތައް ސަލާމްކޮށް ވާހަކަ ދައްކާ އުޅުނު އެތައް ވާހަކައެއް މި ސިޔަރަތުގެ ތިންވަނަ ބައިގާ މުޢުޖިޒާތްތަކުގެ ވާހަކަ ނަން ގަނެވޭ ބާބުގާ އަންނަ ހުއްޓެވެ. ޖަމާދާތު ތަކެތީގެ ދިރިހުރުމާއި އެތަކެތި ބަސްމޮށެ އުޅުމުގެ ވާހަކައީ މިޒަމާނުގެ ބޮޑެތި ޢިލްމުވެރިންގެ ގާތުގާ ތަޖްރިބާގެ ފަރާތުން ޤަބޫލުވެވޭ ކަމެކެވެ. ކީރިތި ޤުރުއާނުގާ އައިސްފައިވާ وإن من شيء إلا يسبح بحمده މިފަދަ އާޔަތްތަކުގެ މޭރުން މިޒަމާނަށް އަންނަނީ ރީތިކޮށް ފިލަމުންނެވެ. والحمد لله. ދެން ޒައިނީ ދަޙްލާނުގެ ސިޔަރަތުން ލިޔާން އޮތީ، باب بيان خبر المبعث وعموم بعثته صلى الله عليه وسلم މި ބާބެވެ. އެއީ ނިކަމެތި އަޅާ މި ސިޔަރަތު ބައިކުރާން ގަސްތު ކޮށްފާވާ މަގުން ދެވަނަ ބަޔަށް ފެށޭނެ ބާބެވެ. އެހެން ވީއިރު މިހާތަނަށް ފުރަތަމަ ބައި ނިމުނީއެވެ. ފަހެ މާތްރަސްކަލާނގެ ފަޟުލުވަންތަކަމާ އޯގާވަންތަކަމުން މި ފުރަތަމަ ބައި ފުރިހަމަ ކުޅަވުމަށް ތައުފީޤު ދެއްވި ފަދައިން އަނެއް ދެ ބައިވެސް ތަރްޖަމާކޮށް ނިންމުމުގެ ތައުފީޤު ދެއްވުމާއި، މި ސިޔަރަތުން އަހުރެމެންގެ ދިވެހި އިސްލާމް އަޚްތަކުންނަށް މަންފާ ދެއްވުން އެދެމެވެ. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. އަދި މި ފުރަތަމަ ބައިގެ އެންމެ ފަހަތަށް އަލްމަރްޙޫމު ޝައިޚް މުޙައްމަދުލް ޚިޟްރީ ބެކް ހެއްދެވި ނޫރުލް ޔަޤީން ފީ ސީރަތި ސައްޔިދިލް މުރްސަލީން މިނަން ކިޔުނު ސިޔަރަތުގައި އެކަލޭގެފާނު ދައްކަވާފާ ހުރި ވާހަކައިން ކުޑަ ތަންކޮޅެއް ތަރްޖަމާ ކުޅަވުމަށް ގަސްދު ކުރަމެވެ. މި ޝައިޚް މުޙައްމަދުލް ޚިޟްރީ ބެކަކީ ދާދި މިކަލަކަށް އައިސް މިޞްރުގެ ވުޒާރަތުލް މަޢާރިފްގެ މުފައްތިޝަކު ކަމުގައްޔާއި، ޖާމިޢަތުލް މިޞްރިއްޔާއޭ ކިޔޭ ކުއްލިއްޔާގާ އިސްލާމީ ތާރީޚު ކިޔަވާ ދެއްވުމަށް މުދައްރިސަކު ކަމުގާ ހުންނެވި ވަރަށް ބޮޑު ދަންނަ ބޭކަލެކެވެ. މިހާރު އެކަލޭގެފާނު އަވަހާރަވެއްޖެއެވެ. قال رحمه الله ونفعنا به. އަލިފް ހާ.